ޓެލިލެންސާއެކު ރޭޑިއޯގެ ކުރިމަގު. މި ގެނެސްދިނީ ބައިނަލްއަގްވާމީ ރޭޑިއޯ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް. ޕްރޮގްރާމާއެކީ ބައްދަލުކުރާނީ އަލީ ރާޒީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ އަޑުގެ އެންމެހާ އެހުންތެރިންނަށާ ރޭޑިއޯގެ އެންމެހާ އެކުވެރިންނަށް ދުނިޔޭގެ ރޭޑިއޯ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ކޮންމެ އަހަރެއްގެ ވެސް ފެބްރުއަރީ މަހުން 13 ވަނަ ދުވަސް ދުނިޔޭގަ ފާހަގަކުރަނީ ދުނިޔޭގެ ރޭޑިއޯ ދުވަހުގެ ގޮތުގަ. ޚަބަރާ މައުލޫމާތު ފެތުރުމާ އަދި މުނިފޫހިފިލުވާދިނުމުގަ އިންސާނުން ބޭނުންކުރަމުން އައި ގިނަ ދުވަސްވީ އެއް ވަސީލަތް ރޭޑިއޯއަކީ. އަދި ރޭޑިއޯ ތަރައްގީވެގެން އަންނަންވީ ގޮތާ، އަދި ރޭޑިއޯގެ ސަބަބުން އިންސާނުންނަށް ލިބޭ ލާބަޔާ މަންފާޔާ، އަދި ރޭޑިއޯގެ ކުރިމަގާ ގުޅޭގޮތުން ދުނިޔޭގެ ރޭޑިއޯ ދުވަހު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ވާހަކަދައްކާ ޚިޔާލު ބަދަލުކޮށް މަޝްވަރާ ކުރެވޭ. އަދި މިއަހަރުގެ ރޭޑިއޯ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދިވެހިރާއްޖޭގެ އަޑުން އަޅުގަނޑުމެން މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކީ، މި ދުވަހު އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ވާހަކަ ދައްކަން ޖެހޭ އަދި ޚާއްޞަ ގޮތެއްގަ 21 ވަނަ ގަރުނުގެ މިހިސާބަށް އާދެވުނީމަ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ވާހަކަ ދައްކަން ޖެހޭ ކަމަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލުމަށް ޚާއްޞަކޮށްފައިވާ ޕްރޮގްރާމެއް. އަދި ޔުނެސްކޯއިން މިއަހަރުގެ ރޭޑިއޯ ދުވަހުގެ ޝިޢާރެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފަވަނީ ރޭޑިއޯ އެންޑް އާޓިފިޝަލް އިންޓެލިޖެންސް. އަދި އެހެންކަމުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މަޝްވަރާކޮށް ޚިޔާލު ބަދަލުކޮށްލާނީ އާޓިފިޝަލް އިންޓެލިޖެންސާއެކު ރޭޑިއޯގެ ކުރިމަގާ ގުޅޭގޮތުން. އަދި މިކަމާ ގުޅޭގޮތުން ޚިޔާލު ބަދަލުކުރުމަށް އަޅުގަނޑުމެންނާއެކު ހަތަރު ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މި ޚިޔާލު ބަދަލުކޮށްލުމުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ރޭޑިއޯ ބްރޯޑްކާސްޓިންގެ ދާއިރާއިން، ބްރޯޑްކާސްޓިން ދާއިރާގެ ތެރެއަށް ނިކުމެވަޑައިގެން، އަދި ފަހުން ޓީވީ ބްރޯޑްކާސްޓިންގެ ދާއިރާގަ ވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރައްވާފަ، އަދި ގާނޫނީ ދާއިރާއިން ވެސް މަތީ ތައުލީމު ހާސިލް ކުރައްވާފަ، އަދި މިވަގުތު ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރ ކަމުގެ މަގާމުގަ ހުންނެވި ޔާމިން ރަޝީދު. ދެން އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއިން މަތީ ތައުލީމު ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް އިސްމާއިލް އައިމަން. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންނާއެކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާއިން މަތީ ތައުލީމު ހާސިލް ކުރައްވާފައިވާ ދެ ބޭފުޅަކު. އެގޮތުން އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ މުވާސަލާތާ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއިން ކޮމްޕިއުޓަރ ސޮފްޓްވެއާއާ ސޮފްޓްވެއާ އެޕްލިކޭޝަން ތަރައްގީ ކުރުމުގެ ރޮނގުން ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމު 2025 ވަނަ އަހަރު ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް، އަދި ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ޖައިލަމް. ދެން މީގެ އިތުރުން އިނގިރޭސި ވިލާތުން 2023 ވަނަ އަހަރު މާސްޓަރސް އޮފް ސައިންސް އިން އާޓިފިޝަލް އިންޓެލިޖެންސް ކޯސް ފުރިހަމަ ކުރައްވާ އެންމެ މަތީ ދަރަޖާގަ ފާސްވެ ކޯހުން އެއްވަނަ ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް އަރުޝަދު މުޙައްމަދު. ހަތަރު ބޭފުޅުންނަށްވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަދި ހަމައެއާއެކު ދުނިޔޭގެ ރޭޑިއޯ ދުވަހުގެ ތަހުނިޔާ ހަތަރު ބޭފުޅުންނަށްވެސް އަރިސްކުރަން. އަޅުގަނޑު މި ޚިޔާލު ބަދަލުކޮށްލުމުގަ ވާހަކަ ދައްކާލާ މަޝްވަރާކޮށްލާނީ އާޓިފިޝަލް އިންޓެލިޖެންސާއެކު ރޭޑިއޯގެ ކުރިމަގާ ގުޅޭގޮތުން. މިކަމަށް މި ޚިޔާލު ބަދަލުކޮށްލުން ކުރިއަށް ގެންދާނެ ސުވާލަކާ ގުޅޭގޮތުން އަޅުގަނޑު ދަންނަވާލީ ހަމަ އޭއައިގަ. އޭއައިގަ އަޅުގަނޑު، އޭއައިގެ އެހީތެރިކަން އަޅުގަނޑު ހޯދީ މި ޚިޔާލު ބަދަލުކުރުން އަޅުގަނޑު ފަށާނީ ކޮން ސުވާލަކުންތޯ؟ އަޅުގަނޑަށް ލިބުނު ޚިޔާލަކީ، ރޭޑިއޯއަކީ އެންމެ ކުރީގެ މުވާސަލާތީ ވަސީލަތަށް ވެފަ، އޭއައިއަކީ އެންމެ ޒަމާނީ ކުރިއެރުމަށް ވާއިރު، މި ދެ ދާއިރާ ބައްދަލުވާ ހިސާބުން ރޭޑިއޯގެ މުސްތަޤްބަލަށް އަންނާނެ އެންމެ ބޮޑު ބަދަލަކީ ކޮބައިތޯއޭ؟ މި ބޭފުޅުންގެ ޚިޔާލު ހޯއްދަވައިދެއްވާށޭ. ޔާމިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފުރަތަމަ ހަމަ ރޭޑިއޯ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ހަމަ ދިވެހިރާއްޖޭގެ އެންމެހާ އެހުންތެރިންނާ އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ މިހާރު އޮޕަރޭޓްކޮށް ބްރޯޑްކާސްޓް ކުރަމުންދާ ތިން ރޭޑިއޯ ޗެނަލްގެ ހީވާގި މުވައްޒަފުންނަށް އަރިސްކުރަން. އަދި ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދައްކާލެވެނީ އެންމެ ދުވަސްވީ ވަސީލަތާ އެންމެ ޒަމާނީ ވަސީލަތުގެ ވާހަކަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި މެދުގަ ތިބެގެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ޗެލެންޖިން ވާހަކައަކަސް މި ވާހަކަ ވެދާނެ އިނގޭތޯ. އަޅުގަނޑުމެން މިހާރު މިތިބަ ޒަމާނަކީ ކުރީގެ ޓްރެޑިޝަނަލް ގޮތް ކަމުދާ ބަޔަކުވެސް އުޅޭ. އަދި ހަމަ އެހެންމެ މި ޒަމާނީ ގޮތް އެޑޮޕްޓް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކުވެސް އެބަ އުޅޭ. އެހެންނަމަވެސް މި އަޅުގަނޑު މިކަމަށް ގަބޫލު ކުރަނީ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ނޫނީ ޒަމާނީ މި ގޮތްތަކަކީ އަޅުގަނޑުމެންނަށް އަންނަ ބަދަލެއް ނޫނޭ އިނގޭތޯ. އެހެން ނަމަވެސް އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އަޅުގަނޑުމެންނަށް އޮތް ވަސީލަތެކޭ އިނގޭތޯ. އެހެންވީމަ އެ ވަސީލަތުގެ ބޭނުން ހިފަން ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ މި ރޭޑިއޯ ބްރޯޑްކާސްޓުގަ ނޫނީ ރޭޑިއޯ ހިދުމަތްތަކުގެ ތެރެއަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ވަންނަމުން ދާނެ. މިހާރުވެސް އޮތީ ވަދެފަ. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ އަޅުމެން ރޭޑިއޯ އެއް ވީތީވެ ރޭޑިއޯގެ ބްރޯޑްކާސްޓިން ނޫނީ ޓްރާންސްމިޓް މި ކުރާ ވަސީލަތުގެ ގޮތްތަކެއް ބަދަލެއް ނުވެ ނާދޭ. އެހެންނަމަވެސް އާޓިފިޝަލް އިންޓެލިޖެންސާ އެއްކޮށް އަޅުމެންނަށް މި އިތުރު ވަސީލަތްތައް ނޫނީ އިތުރު އޮޕްޝަންސްތަކެއް އަޅުމެންނަށް އެބަ ދެވޭ އެހުންތެރިންނަށް. އެހެންވީމަ އެގޮތުން ބަލާއިރު އާޓިފިޝަލް އިންޓެލިޖެންސް މިހާރު މިއޮތީ ރޭޑިއޯ ދާއިރާއެއް ނޫނީ ރޭޑިއޯ އިންޑަސްޓްރީއަށް ވަދެފަ. ދެން ހަމައެކަނި ރޭޑިއޯ ނޫން، މުޅި މީޑިއާގަ ވެސް ހަމަ މިއޮތީ އެކަން އަޅުމެންގެ އާއްމު ދިރިއުޅުމު ތެރެއަށް ވެސް ހަމަ ވަދެފަ. އެހެންވީމަ މީ ހުއްޓުމެއް އޮތް ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުމެން މި މޮޅު ގޮތަކަށް މިކަން ވާނީ އަޅުމެންގެ މި ރޭޑިއޯ ވެސް ރޭޑިއޯ ވަންތަކަން. ދެން އަޅުމެން އަބަދުވެސް ދައްކާ ވާހަކަ މީ އިނގޭތޯ. އަޅުމެން ރޭޑިއޯ މޮޑަނައިޒް ކުރާ ވާހަކަ ދައްކާ ނޫނީ ޒަމާނީ ކުރާ ވާހަކަ ދައްކާ ރޭޑިއޯ، ރޭޑިއޯ ވަންތަކަން ދަމަހައްޓަމުން އަޅުމެން މި ކަންކަމުގެ ތެރެއަށް ނޫނީ މި އާ އީޖާދުތަކާ އަދި އާ ވަސީލަތްތަކުގެ ބޭނުން ހިފާއިރު ހިފަން ވާނެ. އެހެންވީމަ މި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ މި ބޭނުން ކުރާއިރުވެސް އަޅުމެން އެކަން އެގޮތުގަ ދަމަހައްޓަމުން ކުރެވޭނެ. އެހެން ދެން އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް ހުރި މި ބައިތަކުގެ ތަފްސީލްތަކަށް ބަލާލަން. ކިހިނެއްތޯ އައިމަން، ދެންމެ ޔާމިން އެ ވިދާޅުވި ވާހަކަތަކަށް އެއްބަސްވެވަޑައިގަންނަވަންތޯ؟ އެންމެ ކުރީގެ ބްރޯޑްކާސްޓިން ވަސީލަތާ ޒަމާނީ އޭއައި މި ބައްދަލުވާ ހިސާބުން ރޭޑިއޯގެ މުސްތަޤްބަލަށް އަންނާނެ ބަދަލަކީ ކޮބައިތޯ؟ އަސްލު މި އޭއައިއަކީ ހަމަ ޔާމިން ފާހަގަކުރެއްވި ހަމަ ޓޫލެއް ގޮތަށް އަސްލު އަޅުމެން ބޭނުން ކުރިއްޔާ މީގެ އެންމެ އިފެކްޓިވްކޮށް ނޫނީ އޭގެ އެންމެ ފައިދާ ކުރަނިވި ގޮތަށް މިހާރު ގެންދެވޭނީ. އެއީ ކުރީގަ އަޅުމެން މި ގެންގުޅޭ މި ރޭޑިއޯ ޕްރޮޑަކްޝަންގެ އެންވަޔަރަމަންޓުގަ ވަރަށް ވަގުތުތަކެއް ގެއްލޭ، ރިޕިޓޭޓިވް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހޭ. އެހެން ނަމަވެސް ދެންމެ ސުވާލު ފެއްޓެވިއިރުވެސް ފާހަގަކުރެއްވި ތިކޮޅުން ވެސް ހަމަ އެއްކަލަ ސުވާލެއް ޖެހި ވާހަކަ އޭއައިގެ ދެއްތޯ، ކޮން ސުވާލަކުންހޭ ފަށާނެ. އެހެންވީމަ އަސްލު ވަރަށް ބޮޑަށް ޓައިމް ސޭވް ވަނީ. ވަރަށް ބޮޑަށް މި ކޮންޓެންޓް ކްރިއޭޓާސްއަށް ވަރަށް ބޮޑަށް ޓައިމް ސޭވް ވެގެން ދޭ. ތަފާތު ރީސާޗްތަކުން ދައްކާ ގޮތުގަ ވެއްޖިއްޔާ ގާތްގަނޑަކަށް 40% އޮފް ޓައިމް، 40%ގެ ޓައިމް ވެސް ވަރަށް ބޮޑަށް ސޭވް ވޭ. އެހެން ވެއްޖިއްޔާ ކޮންޓެންޓް ކްރިއޭޓާއަކަށް ކުރިއަށް އޮތް ތަނުގަ ރަނގަޅު ކޮންޓެންޓު ހަދަން ވިސްނަން ވަރަށް ގިނަ ވަގުތު ލިބޭނެ. އޭނަގެ ޓައިމް ސޭވް ވާތީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ދޭތި އެއްކޮށް ކަންނޭނގެ ދެން ކުރިއަށް ދާން ޖެހޭނެ. ދެއްތޯ ދެބައި އެއްކޮށް. މިހާރު މި ޓްރެޑިޝަނަލް ރޭޑިއޯ މިހާރު މިއޮތީ މޮޑަނައިޒް ވެފަ. ދެން މީގެ އަޅުގަނޑުމެން ޖެހޭނީ ޓޫލެއް ގޮތުގަ ގެންގުޅެން ކަންނޭނގެ ހަމަ. ޔާމިން ފާހަގަކުރެއްވި އެ ޓޫލް ކޮންޓެންޓް ޑިވެލޮޕްމަންޓަށް ވަރަށް ބޮޑަށް އެހީވެދޭނެ އަޅުގަނޑު. އޭއައި ދާއިރާއިން މަތީ ތައުލީމު ހާސިލްކުރައްވާ އަދި އަމަލީ ގޮތުން އެކަންކަން ކުރައްވަމުން ގެންދަވާ ބޭފުޅުންގެ ހައިސިއްޔަތުން މި ދެ ބޭފުޅުން ވިދާޅުވި ވާހަކަފުޅުތަކަށް ކީކޭތޯ ވިދާޅުވީ؟ އެކަމާ އެއްބަސްވެވަޑައިގަންނަވަންތޯ؟ ނޫންނަމަ އެބަހުރިތޯ މިއަށްވުރެ ބޮޑު ބަދަލުތަކެއް ރޭޑިއޯއަށް އަންނާނެ މުސްތަޤްބަލުގަ؟ އާދެ، އަޅުގަނޑު ހަމަ މި ހަމަ ދެބޭފުޅުން ދެއްކެވި ވާހަކަ ވެސް ހަމަ އެއްބަސްވަން. އޭއައިއަކީ އާންމުކޮށް ހަމަ މި ރޭޑިއޯއެއް ނޫން، ހަމަ ކޮންމެ ދާއިރާއެއްގަ ވެސް އެއްކަ މިހާތަނަށް މަސައްކަތް ކުރަމުން އާ އޭގެ ވޯކްފްލޯތައް ވަރަށް ބޮޑަށް ބަދަލުވެ، އެއްކަ އެ ކުރާ މަސައްކަތް ވަރަށް މި އަވަސް މިނުގަ ކުރަން އެބަ އެހީތެރިވެދޭ އޭގެ ފަރާތުން. ދެން ބޮޑަށް ގިނަ މީހުންނަށް މި ފެންނަނީ އެއްކަ މިސާލަކަށް ކޮންޓެންޓް ކްރިއޭޝަންގަ އޭއައި ބޭނުން ކުރަން. މިސާލަކަށް އެއްކަ ރޭޑިއޯ ރިޕޯޓް އެއްޗެހި ލިޔުމާ، އެހެން ނޫނިއްޔާ މިސާލަކަށް މިހާރު އެބަ މިއުޒިކް ޕްރޮޑަކްޝަން ވެސް އެބަ ހެދޭ. ހަމަ ބޭނުންވާ ރާގެއް އެއްޗެއް ހަމަ ބުނެލީމަ އެބަ ޖެނެރޭޓް ކޮށްދޭ. ދެން މި ކޮންޓެންޓް ޖެނެރޭޝަންގެ އިތުރަށް ހަމަ އެހެން ކަންކަމަށް ވެސް ހަމަ އޭއައި އެބަ ބޭނުން ކުރެވޭ. މިސާލަކަށް އެއްކަ މި މިސާލަކަށް ރޭޑިއޯ ކަހަލަ ތަނެއްގަ ވެއްޖާ އެބަ ޖެހޭ ވަރަށް ބައިވަރު ކޮންޓެންޓް އެއްކަ އާކައިވް ކޮށް ކުރަން ވެސް. އެއްޗެހި ވެސް އެއްކަ މިސާލަކަށް ކުރީގެ ޕްރޮގްރާމެއް ވަކިން ދައްކާފަ ހުރި ވާހަކައެއް ހޯދާލަން ވެއްޖިއްޔާ މިސާލަކަށް މި ހުރިހާ އެއްޗެއްސެއް ކުރީގަ ވެއްޖާ އަމިއްލައަށް އަނެއްކާ އަޑުއަހާގެން ބަލާގެން ހޯދޭނެ. އެކަމަކު މިހާރު އެބަހަރަ އޭއައި ޓެކްނޮލޮޖީތައް އެ އެއްޗެހި ވެސް ހަމަ އޮޓޮމެޓިކުން އާކައިވް ކޮށްފަ ހަމަ މިސާލަކަށް އެއްޗެއް ސަރޗް ކޮށްލާގެން މި ފަސޭހަ ހޯދާލެވޭނެ ކަހަލަ ގޮތް. ދެން ހަމަ އޭގެ އިތުރަށް މިސާލަކަށް އެ ރިޕޯޓް އެއްޗެހި ހެދުމުގަ ވެސް އެއްކަ ބޭނުންވާ ރިސާޗް އެއްޗެހި ވެސް އޮޓޮމެޓިކުން އެބަ ހެދޭ. އެހެންމަ އެ ރޭޑިއޯ ޕްރޮޑަކްޝަންގެ އިތުރަށް ހަމަ އެ ހިންގުމުގެ ދާއިރާގަ ވެސް ހަމަ އެ ބޭނުންވާ ހަމަ ހުރިހާ ކަމަކަށް ވެސް އޭއައިގެ އެކި އެކި ތަފާތު ބޭނުންތައް އެބަ ކުރެވޭ. އެހެންމަ މި އޭއައިގެ ސަބަބުން އަނެއްހެން ކުރިއަށް އޮތް ތަނުގަ ވެސް މި ވަރަށް މަސައްކަތް ފަސޭހަވެގެން ދާނެ. ޖައިލަމް، ކިހިނެއްތޯ މި އެހުންތެރިންނާ ހަމަޔަށް ކޮންޓެންޓް ފޯރުކޮށްދިނުމުގަ އޭއައިގެ ސަބަބުން އިންސާނުންނަށް ނުކުރެވޭ، ހަމަ އެތަންކޮޅަށް އަޅުގަނޑު ބާރުލާނީ، އިންސާނުންނަށް ނުކުރެވޭ ކޮންކަމެއްތޯ އޭއައި ކުރެވޭ؟ އާޓިފިޝަލް އިންޓެލިޖެންސް ދުނިޔޭގެ ތަރައްގީ ވަމުން އައިސް އިނގޭތޯ އަޅުމެންގެ ތެރޭގަ މިހާރު ދެން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ޒާތުގަ ތަފާތު ގޮތްގޮތް އެބަ ހުރޭ، ތަފާތު މޮޑެލްތައް. ދެން އޭގެ ތެރޭގަ ވަކިން ހާއްސަކޮށް އަޑު އުފެއްދުން، އިންސާނުންނާ އެއްގޮތަށް ވާހަކަ ދެއްކުން، ނުވަތަ އިންސާނެއްގެ ފަދައިން އަޑު އުފެއްދުން، އަޑުން ވާހަކަ ދެއްކުން، މިކަމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ވަރަށް ކުރީއްސުރެ ހަމަ ކުރެވޭ ކަމެއް އިނގޭތޯ. ދެން މީގެ އަސްލު ވަންތަކަން ނުވަތަ އިންސާނިއްޔަތާ އެއްގޮތް ވަންތަކަން ވަރަށް ގާތް މިހާރު އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން އެބަދޭ ޖެމިނާއި ޗެޓްޖީޕީޓީ މޮޑެލްތައް ހަމަ އިންސާނެކޭ އެއްގޮތަށް ވާހަކަ ދައްކާ، ހީ ސަކަރާތް ޖަހާ، ސަމާސާކޮށް އެބަ ހަދާ. އެހެންވީމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންގެ ތެރޭގަ އަސްލު މި ރޭޑިއޯއެއް ވެފަ، ރޭޑިއޯގަ މި މެއިން ކަމަކަށް މި އޮންނަނީ އަޑު ދެއްތޯ. އެހެން އަޑުން އަޅުގަނޑުމެން މި އެންޓަޓެއިންމަންޓް މި ފޯރުކޮށްދެނީ. އެހެން ވާއިރުގަ މި ހަބަރާ މައުލޫމާތާ އެއްޗެހި ދޭއިރުގަ އަސްލު ހަގީގަތުގަ އާޓިފިޝަލް އިންޓެލިޖެންސް ރޭޑިއޯގެ ބޭނުން ކުރުމޭ ބުނީމަ އަޅުގަނޑުމެންގެ އެންމެ ހަމަ ސިކުނޑިއަށް ފުރަތަމަ އަންނާނެ ކަމަކީ އޭއައިގެ ތަކެއް ރޭޑިއޯ ހުށަހެޅުން. މިހާރު އަޅުގަނޑުމެންނަށް މިއަދު ފެނޭ މިސާލަކަށް ޖެމިނާއި ކަހަލަ ޓޫލްސްތަކުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް އޯޑިއޯ ޖެނެރޭޝަން ނުވަތަ ޕޮޑްކާސްޓް ކަހަލަ އެއްޗެހި އޭއައި މެދުވެރިކޮށް އުފައްދާ ތަންތަން. ދެން އެ އެއްޗެހި އަޅުގަނޑުމެންނަށް ރޭޑިއޯ ތެރެއިން ގެނެވިދާނެ ނޫން ހެއްޔޭ ނުވަތަ ރޭޑިއޯ އަނެއްހެން ދަންނަވާ ކަމުގަ ވާނަމަ އޭއައި ހޯސްޓުންތަކެއް ރޭޑިއޯ ހުށަހަޅާ ރޭޑިއޯ ކަންތައްތައް ކުރެވިދާނެ ނޫން ހެއްޔޭ. އޭތި ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ހީވަނީ މި އަސްލު އާޓިފިޝަލް އިންޓެލިޖެންސް ގެނައުމުގެ ތެރެއިން އެންމެ ފުރަތަމަ އަންނަ ސުވާލަކީ. އަޅުގަނޑުމެންނަށް އަސްލު އާޓިފިޝަލް އިންޓެލިޖެންސް ގެނެވިއްޖެ ކަމުގަ ވާނަމަ، އާޓިފިޝަލް އިންޓެލިޖެންސް އެކަހަލަ ޕްރޮގްރާމްތައް ހުށަހަޅައިފި ކަމުގަ ވާނަމަ، ކަމެއް ގޮތުން އެކި ބަސްބަހުން އަޅުގަނޑުމެންނަށް އެ ޕްރޮގްރާމްތައް ގެނައުން ނުވަތަ ގިނަ ބަޔަކަށް އެކްސެސް ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމްތައް އުފެއްދުން ނުވަތަ ގިނަ އަދަދަކަށް ޕްރޮގްރާމްތަކެއް އުފެއްދުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އަވަސް މިނެއްގަ މިސާލަކަށް ހަމަ ޕްރޮގްރާމެއް އަންނަ ތަނުން އަޅުގަނޑުމެންނަށް އެކަ ބްރޭކިން ނިއުސްއާ އެއްކޮށް ޓަސްލާފަ އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮގްރާމްތަކާ އެއްޗެއް ވަގުތުން ގެނައުން، ޕްރޮޑަކްޝަން ޓައިމް ކުޑަވުން، އެ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ދެން އެކަމަކު އޭގެ މާނައެއް ނޫން އަޅުގަނޑުމެން އެކަންކަން ކުރަން ޖެހެއެކޭ. މީގެ ވަރަށް މުހިއްމު ކަމެއް މީ އަޅުގަނޑުމެން ރޭޑިއޯގަ ވަކިން ހާއްސަކޮށް ފެށުނީއްސުރެ އިންސާނުންގެ ޓަޗް. އިންސާނުން މިކަންތައްތަކެއް ކުރާކަން. އެހެންމަ މީގެ އަސްލު މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންނަށް މި ޕްރޮޑަކްޝަންގެ ތެރޭގަ އޭއައި ބޭނުން ކުރެވެން ހުރި ރަނގަޅު ގޮތްގޮތުން ބޭނުން ކުރުން. ދެން ކުރިންވެސް ކޮންމެވެސް އިޝާރާތްކޮށްލި ގޮތަށް އަރްޝަދުވެސް ވިދާޅުވި ގޮތަށް މިއުޒިކް ޕްރޮޑަކްޝަން ނުވަތަ ސައުންޑް އިފެކްޓްސް އުފެއްދުން. މިކަހަލަ ކަންކަމުގަ މިއަދު އާޓިފިޝަލް އިންޓެލިޖެންސްތަކެއް ބޭނުން ކުރެވޭ. އަދި ވަކިން ހާއްސަކޮށް އާކައިވް ކުރުން ނުވަތަ އަޅުގަނޑުމެންނަށް ވޮއިސް ބޭސްޑް ސަރޗްކޮށް ހެދުން. މިކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް އާޓިފިޝަލް އިންޓެލިޖެންސްތަކެއް ބޭނުން ކުރެވިދާނެ. އެހެންމަ ކޮންމެހެން ނުޖެހޭ އަޅުގަނޑުމެން އޭއައި ހޯސްޓުންތަކެއް ތިބެގެން އަދި ރޭޑިއޯތަކެއް ހުށަހަޅާކަށް. އަދި އެއީ ކުރެވުނު ކަމެއް ކަމުގަ ވިޔަސް. އެކަމަކު ބޮޑަށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން އިތުރު ކުރެވިދާނެ ގޮތްތައް ބަލާ، އެގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކުރުން ރަނގަޅު ކަމަށް ފެނޭ. ކިހިނެއްތޯ ޔާމިން، ދެންމެ ޖައިލަމް އެ ފާހަގަ ކުރެއްވި ކަންކަމަކީ އެއީ ރޭޑިއޯއެއް ހިންގުމަށްޓަކާ ކާމިޔާބުކަމާއެކު ހިންގުމަށްޓަކާ އިންސާނުންނާ ނުލާ ކުރެވިދާނެ ކަންތައްތަކެއްތޯ؟ އާދެ، އެ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. މި ކޮންމެހެން ބައެއްކަހަލަ ކަންތައްތަކަކީ މި ޒަމާނަށް އައިސް މިހާރު ކޮންމެހެން ބޭނުން ކަމެއް. ދެން ފާހަގަކުރަން އަޅުމެން ވަރަށް ބިޒީ ދެއްތޯ މިހާރު. އާންމު ގޮތެއްގަ ހާއްސަކޮށް ރޭޑިއޯގަ މަސައްކަތް ކުރުމަކީ ދެން ރާއްޖެ ވަރަށް ބޮޑަށް އެނގިލައްވާނެ ކަންނޭނގެ ދެއްތޯ. މި އަޑުން މީހަކު ފޫހި ވުމެއް ނެތި އަޑުއަހާލަ މި އެއްޗެއް ކްރިއޭޓް ކުރުމަކީ ވަރަށް ދެން ވަރަށް ގިނަ ވިސްނުންތަކެއް، ވަރަށް އާޓިސްޓިކް މައިންޑެއް އަބަދު އަބަދު ގެންގުޅެން ޖެހޭނެ. އެހެންވީމަ ކޮން ކަމެއްތޯ މީހުން ޝައުޤުވެރިވާނީ، ކޮން ގޮތަކަށް ޕްރޮގްރާމް ހުށައެޅިއްޔާތޯ، ކޮންކަހަލަ މައުލޫމާތު ދިނިއްޔާތޯ. އެހެންވީމަ މި ވަރަށް ގިނަ ވަގުތު ދެން އާ ވިސްނުމަކުން ކޮންމެ ކަމެއް ވެސް ކުރަން ޖެހެނީ. ދެން ވަރަށް ގިނަ ވިސްނުންތަކެއް، ވަރަށް ގިނަ ލިޔަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ފަހަރެއް ރޭޑިއޯ ޕްރޮޑަކްޝަނަކީ އާންމު ގޮތެއްގަ. އެހެންވީމަ، ޕްލަސް ދެން އޮފީސް މާހައުލެއްގަ ނޫނީ އޯގަނައިޒޭޝަނެއްގަ މަސައްކަތް ކުރާ އޮން ޓޮޕް އޮފް އިޓް ޕްރޮޑަކްޝަން ތަކާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރުމާ، މި އުފެއްދުންތަކާ އަދި ހަމަ މި ޕްރޮޑަކްޝަން މެނޭޖްމަންޓްގެ ކަންތައްތަކާ މި ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް ވެސް ހިނގާނެތާ ދެއްތޯ. އެހެންވީމަ ހަމަ ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއްގެ ގޮތުގަ މި އޮންނަނީ. ދެން ހުރިހާ ދާއިރާއެއްގަވެސް އެކަން އެގޮތަށް ކަންނޭނގެ އޮންނަނީ. އެހެންނަމަވެސް ރޭޑިއޯއަށް ބަލާއިރު ވިސްނުމާ، އާ ޚިޔާލު އުފެއްދުމާ، މިކަންކަން ޕްލަސް ހަމަ މި ލިޔުންތެރިކަމާ މި ހުރިހާ އެއްޗެއް އެބައޮވޭ. އެހެންވީމަ މިހާރުވެސް އަޅު ހިތަށް އަރަނީ މިހާރުވެސް އަޅުމެން ހަމަ ބޭނުން ކުރެވިދާނެ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ ކިހާވަރަކަށް ކަމެއް ނޭނގެ މި ޔޫސް ކުރެވެމުންދަނީކީ. އެހެންނަމަވެސް މިހާރު އެބަހުރި ދެއްތޯ ޓެކްސްޓް ޓު އޯޑިއޯ އެ ހަމަ އުފެއްދޭ، މިހާރުވެސް އުފެއްދޭ ހަމަ އޭގެ ވަސީލަތްތަކުގަ ހަމަ ބޭނުން ކުރެވިދާނެ. އާންމު ގޮތެއްގަ ރިޕޯޓްތަކަށް އަޑުއެޅުން. އެހެންވީމަ މި އަޅުމެން މި ކިޔަނީ އެކަކަށް ވަރަށް ގިނަ މީހުންނަށް ޕްރޮޑަކްޝަން ޑިޕެންޑްވީމަ، އެ ހުރިހާ ބޭފުޅުންގެ ވަގުތުތަކަކަށް އެއްގަޑިއަކަށް ސެޓުވާން އެބަޖެހޭ. މިސާލަކަށް އަޅުމެން މިތާ މި ތިބީ ހަތަރު މީހުން އެއް ވަގުތެއް ދީގެން. މި ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުމެން މި ތިބީ އައިސް. ދެން އެކަމް ކޮންމެ ދުވަހުގެ ޕްރޮޑަކްޝަންގަ ތިން ހަތަރު މީހުން ވެގެން އެއްކަމެއް ކުރަން ޖެހެންޏާ އެ ބޭފުޅުން ޑިޕެންޑް ވާން ޖެހޭނެ. އެހެންނަމަވެސް އޭއައިގެ ބޭނުން ކޮށްގެން ރިޕޯޓްތައް ނެރޭޓް ކޮށްލާނެ ބޭފުޅަކީ ނޫނީ އަޑުއަޅާލާނެ ބޭފުޅަކު ހޯދުމުގެ ބަދަލުގައި އޭއައިއަށް އެކަން އޮޓޮމޭޓްކޮށް ކުރެވޭ ކަމަށް ވަންޏާ އިނގޭތޯ، އެ ވަރަށް ފަސޭހަ ކަމަކަށް ވާނެ. ހަމަ ވަރަށް ޓައިމް ސޭވް. ސްކްރިޕްޓް ރައިޓިންގ މިހާރު މައިގަނޑު ޚިޔާލެއް ދެއްތޯ މި ދޭންޖެހެނީ. އަޅުގަނޑު ސްކްރިޕްޓެއް އަކުރުން އަކުރަށް ލިޔަން ވެއްޖާ ވަގުތުތަކެއް ހޭދަވޭ. އެހެންނަމަވެސް އަޅުގަނޑުގެ މައިގަނޑު ވިސްނުންތައް ފީޑު ކޮށްދިނީމާ އޭއައި އެބަ ދޭ މުޅި ސްކްރިޕްޓް ދެއްތޯ. އެއީ ވަރަށް ބޮޑު ޓައިމް އެ ސޭވްވީ. 1 ގަޑިއިރު 5 މިނެޓަށް ބަދަލުވި ދެއްތޯ. ދެން އަޅުމެން ރޭޑިއޯގަ ކުރީގަ އަޅުމެން ދެއްކި ޝައުގުވެރިކަން، އިންސާނާގެ ޝައުގުވެރިކަން ހޯދަން ކުރެވިދާނެ ކަންތައްތަކެއް. އަޅުމެންނަށް މިހާރު އެބަ ފެނޭ ދެއްތޯ މި އަލްގޮރިދަމް ބޭސްޑް ޑޭޓާ އެބަ ކަލެކްޓް ކުރޭ ރިސާޗް ޕާޕަސް. ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުން މިހާރުވެސް ކުރަމުން ދާ ކަމެއް. އެކަމް އަޅުމެންގެ އެހުންތެރިން ބޭނުންވާ ކަންތައްތައް އަޅުމެން ދެނެގަންނަން އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް ގޮތުގަ އެ ފާހަގަކުރެވޭ. ދެން އެހެންނަމަވެސް އެފްއެމް އޭއެމް ޓްރާންސްމިޓިން ވަސީލަތްތަކުގެ ތެރެއަށް އޭއައި އަދި ވަދެފަ އޮތްކަމެއް އަޅުގަނޑުގެ މައުލޫމާތަކަށް ނާދޭ. ދެން ފަހަރެއް ވެދާނެ ކޮން މައުލޫމާތަކަށް. އެހެންނަމަވެސް އެހެނިހެން ވަސީލަތްތައް އަޅުމެން ރޭޑިއޯގެ އަޑު ފެތުރުމަށްޓަކާ ބޭނުންކުރާ ސްޓްރީމިން އެހެނިހެން ވަސީލަތްތަކުގެ ތެރޭގަ އޯލްރެޑީ އެބަ ހުރި. މިހާރުވެސް ބޭނުންކުރަމުން އެބަދޭ، ސްޕޮޓިފައިގަ ބޭނުންކުރަމުން އެބަދޭ. މި އެންމެ މަޝްހޫރު އެއް ސޮފްޓްވެއާ ގޮތުގަ އަޅުމެން ސްޓްރީމިން ރޭޑިއޯގަ ބޭނުންކުރަނީ. އެހެންވީމަ އެހުންތެރިން އެންމެ ގިނައިން އަޑުއަހަނީ ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ، ކޮން ބޭފުޅެއްގެ ޕްރޮގްރާމްތަކެއްތޯ، އެއްޗެހި އަޅުމެންނަށް މި ބަލާލެވިދާނެ. އެ ބަލާގެން އެކަހަލަ ގޮތަކަށް އަޅުމެންގެ ޕްރޮގްރާމްތައް ބައްޓަން ކުރެވިދާނެ. ޕާސަނަލައިޒް ކުރަން އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ. ދެން ހަމަ އެހެންމެ މައިގަނޑު ގޮތެއްގަ އޯޑިއަންސް އެނަލައިޒް ހަމަ އޭގެ ތެރެއިން ކުރެވޭނެ. އަދި ހަމަ އެހެންމެ އޮޓޮމޭޓް ކުރުން. މިހާރު ރޭޑިއޯ ކުރާ ކަމެއް. އެހެންނަމަވެސް ފުލް އޮޓޮމޭޝަން މި ދަނީ އެނައުންސްމަންޓްސް ތަކަކާ އެއްޗެހި ލައިގެން. އެހެންވީމަ ވަރަށް ގިނަ ކަންތައްތައް އޮޓޮމޭޓް ކުރުމުގެ މަރުހަލާގެ ތެރޭގަ މެނުއަލްކޮށް އެބަ ކުރޭ. މިސާލަކަށް ވަގުތު ބުނެދިނުން. މިހާރު ގަޑިން މިވެނި ގަޑިއެކޭ ކިޔާފަ އަޅުމެން މިދޭ އެނައުންސްމަންޓް. އޭތި އަޅުމެން ޕްރީ ރެކޯޑް ކޮށްފަ އެ ގަޑިއަކަށް މިހާރު ޝެޑިއުލް ކުރަނީ އިންސާނަކު އިނދެގެން، މުވައްޒަފަކު އިނދެގެން. އެހެން އެބައިވެސް އޭއައި ބުނެދޭ ކަމަށް ވަންޏާ ފުލް އޮޓޮމޭޓް ވި. އޭރުން ހަމަ ވަރަށް ބޮޑު ބައި އެބަ ދޫކޮށްލެވޭ އަތުން. އެހެންނަމަވެސް މިހާރު ހަމަ ކޮންމެސް ބޭފުޅަކު އިންނަވައިގެން މެނުއަލީ އެތަންކޮޅު ރެކޯޑް ކޮށްފަ އެ ގަޑިއަކަށް ލަނީ އިނގޭތަ؟ އެހެންނަމަވެސް މީވެސް އޭއައި ބޭނުންކޮށްގެން ކުރެވިދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންވީމަ އޭ ޓު ޒީ އިނގޭތަ؟ މީ ހަމަ އަލިފުން ޔާޔަށް ހުރިހާ ކަމެއް ވެސް އޭއައި ކުރެވޭ. ދެން ދުނިޔޭގަ އެބަހުރި އިނގޭތޯ އެއްވެސް ވަރަކަށް މުވައްޒަފުން ނެތި ހިންގާ ރޭޑިއޯތައް ވެސް އެބަހުރި މިހާރު ބްރޯޑްކާސްޓް ކުރާ. އެހެންނަމަވެސް އެއީ އަޅުމެން ވާހަކަ ދައްކަން ޖެހޭ ވަރަށް ޗެލެންޖިން މައުޟޫއެއް އަނެއްކާވެސް. ދެންމެ މި ޔާމިން ފާހަގަކުރެއްވީ، ވަރަށް ބޮޑަށް ޔާމިންގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ޕްރެޒެންޓަރުންގެ ވާހަކަ. ކިހިނެއްތޯ އައިމަން، އޭއައި ޕްރެޒެންޓަރަކާ އިންސާނީ ޕްރެޒެންޓަރ، ދެ މީހުންގެ ޕްރެޒެންޓް ކުރުން ހުށައެޅުމުގަ އެ ހުންނަ ތަފާތު އެހުންތެރިންނަށް ފާހަގަ ކުރެވުމަކީ އެއީ ރޭޑިއޯގެ ޚިދްމަތާމެދު އެހުންތެރިންގެ ހިތުގަ އޮންނަ ޝައުގުވެރިކަން ނޫންނަމަ، އެ ޝައުގުވެރިކަން ދަމަހައްޓަން ހުރަހަކަށް ނުވާނެތޯ؟ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ޓީވީގަ ޕްރެޒެންޓް ކުރިން ތަންކޮޅެއް ކުރީގަ. ދެން އެހެންވީމަ އޭގެ ތަފާތަކަށް އަޅުގަނޑަށް ފާހަގަވީ، އެ ޕްރެޒެންޓް ކުރާއިރު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ބެލުންތެރިން ނޫނީ ރޭޑިއޯގައި ޖެހޭ އަޑުއެހުންތެރިންނަށް. ދެން އެ އެއްޗަކީ އަދި އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ވަރަށް ޑޭޓާ އަޅުގަނޑުމެންނަށް އޭއައިއަށް ފީޑް ކުރެވިފަ ހުންނާނެހެނެއް އަދި އެ ވަރަކަށް އެ ހިއުމަން އިމޯޝަންއެއް އަދި އެގޮތަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ އޭއައި ޕްރެޒެންޓް ކުރަންޏާ މިހާރު މިސާލަކަށް މި އަޅުގަނޑު އެންމެ ފަހުން ބަލާލުމުގަ މިސާލަކަށް އޮސްޓްރޭލިއާ މީޑިއާ އެ ބޭފުޅުންގެ މި ޖުލައި މަހު އިމްޕްލިމެންޓް ކުރޭ އެބަ ގާނޫނެއް ވެސް އެއީ. އޭއައި އެއްޗެއް ޕްރެޒެންޓް ކުރަންޏާ އަޑުއެހުންތެރިންނަށް އެބަ އެނގެން ޖެހޭ މި ޕްރެޒެންޓް ކުރަނީ އޭއައި ކަން ވެސް. އެ އަޅުގަނޑަށް ހީވަނީ އެ ގެންނަން ޖެހޭ ސަބަބަކީ އެ އޭއައިގެ މި އިންނަ ހިއުމަން އިމޯޝަން ނޫނީ އެ ޓަޗް ނީންނާތީ ކަންނޭނގެ ދެއްތޯ. ދެން ހިއުމަންއެއް ވެއްޖިއްޔާ ރެސްޕޮންޑް ކުރާނެ ވަރަށް ތަފާތުކޮށް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ ހަމަ ވަރަށް ގިނައިން ހިނގާ ހަމަ މި ކޯލް ކޮށްގެން ޕްރޮގްރާމްސްތައް ދެއްތޯ، ހާއްސަކޮށް ރޭޑިއޯގެ ހަމަ އަޑުއެހުންތެރިން ގުޅާލާ ހިނގާނެ. އެވެސް އަޅުގަނޑުމެންނަށް އޭއައި ތުރޫކޮށް ގެނެވިދާނެ. މިހާރު އެބަހުރި އޭއައި ޗެޓް ބޮޓްސް ވެސް ހަމަ ލިބިދާނެ. އެކަމް އެއްޗީގެ ލިމިޓޭޝަންސް އުޅޭނެ ވަރަށް ބޮޑަށް. މި ދެންނެވިހެން ހިއުމަން ދޭ ޖަވާބަށް އަނެއްކޮޅުން ޖަވާބު ދޭން ނޭނގިދާނެ، ނޫނީ ރިއެކްޓް ކުރަންވީ ގޮތް ވެސް ނޭނގިދާނެ. އެ ހިސާބުން ސުވާލު އުފެދޭނެ އަޑުއެހުންތެރިން މީ އަނެއްކާ ކޮން ކަހަލަ ޕްރެޒެންޓަރެއް ބާވޭ. އެހެންވެ ކަންނޭނގެ އަޅުގަނޑު އޮސްޓްރޭލިއާ މިހާރު އެކަހަލަ ގޮތަކަށް އެ ބޭފުޅުން ވެސް އެ ބައްޓަން ކުރައްވަނީ. ބިކޮޒް މީގެ އެބަހުރި ގެޕެއް އަދި. އެހެންނަމަވެސް، I think it's going forward ދެބައި އެއްކޮށް ކަހަލަ ގޮތަކަށް ގެންދެވިއްޖިއްޔާ، I think that could be, for the time being, it will be good ކަންނޭނގެ. އެއީ ފުރިހަމަ ތަނުގަ ފަހަރެއްގަ ހަމަ ކޮންޓެންޓް ޕްރެޒެންޓަރސް ރިޕްލޭސް ކޮށްފާނެ މި ރިޕްލޭސް އިން ދަ ސެންސް މި ބުނީ އެބޭފުޅުންނާ އެއްކޮށް ހަމަ އެއް ޕްލެޓްފޯމެއްގަ ޕަރފޯމް ކޮށްފާނެ އޭއައި. އެކަމް އޭއައިގެ އަޅުގަނޑަށް އަދި ފެންނަނީ there is a gap އެއް، ވަރަށް ބޮޑު ދެ ހުސްކަމެއް އެބައުޅޭ ހިއުމަން އިމޯޝަންސް އަދި އެ ކެޕްޗާ ކުރުމުގަ. އަޅުގަނޑުމެން މި ވާހަކަ އަރުޝަދާ ޖައިލަމަށް ދިއުމުގެ ކުރިން ހަމަ ޔާމިން ޕްރެޒެންޓަރެއްވީމަޔާ ވެސް އެއްކޮށް އިނގޭތޯ މި ދެކެވޭ ވާހަކަ. އޭއައި ޕްރެޒެންޓަރަކާ އާންމު އިންސާނަކާ ހުށައެޅުމުގަ އެ އަންނަ ތަފާތު އެހުންތެރިޔާ ފާހަގަވީމަ އެ އަންނަ ބަދަލު ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ މި ވަރަށް ބޮޑު ކަމެއް ފާހަގަވާނެ. އެއްކަމަކީ މީހާގެ ޝައުގުވެރިކަމާ ނޫނީ އެ އަޑުއަހާއިރު، ދެން ޓީވީ ވެއްޖެ ބަލާއިރު ދެއްތޯ، އެ ހުންނަ ޓަޗް، އެ ހިއުމަން ޓަޗް. ދެން އެއީ އެހެން ކަހަލަ އިހުސާސެއް ދެއްތޯ. އަޅުގަނޑަކަށް އޭތި ތަފްސީލްކޮށް ބަޔާންކޮށްދޭކަށް ނޭނގެ ކޮން ކަހަލަ ޓަޗެއްކަމެއް އިނގޭތޯ. އެކަމް އަޅުމެންނަށް އެބަ ފީލް ވޭ އާޓިފިޝަލް އެއްޗަކާ ގުދުރަތީ އެއްޗެއްގެ މި ހުންނަ ތަފާތު. އަތްލީމަވެސް، އަޑުއިވުނީމަވެސް، ހުރިހާ ގޮތަކަށް އިހުސާސް އެބަ ކުރެވޭ. ދެން އެހެން ނަމަވެސް، ބައެއް ފަހަރު އެއްޗެއް އާންމުވެގެން ދާ ދިއުމަކީ އޭތި މި އަންނަ ތަފާތު ފަރަގު ކުޑަކުރާ ކަމެއް އިނގޭތަ؟ ކަމެއް އާންމުވުމަކީ. އެހެންވީމަ ވަރަށް އޮޑު ކަމެއްވެސް ވަރަށް ގިނައިން އިވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެއީ އާންމު ކަމަކަށް ވާނެ. އޭރުން މާބޮޑު ތަފާތެއް ނާންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު މި ޒަމާނުގަ އޭއައިއާ އެއްކޮށް މިއައި ބައެއްކަހަލަ ކަންތައްތަކަކީ މިހާރު އާންމު ކަންތައްތައް. މިސާލަކަށް ފޮޓޯއަކަށް އިތުބާރު ނުކުރެވޭ. ހަމަ އެކި ގޮތްގޮތަށް ވަރަށް ރިއަލިސްޓިކް ފޮޓޯ އެބަހުރޭ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފޮޓޯއަކަށް އިތުބާރު ނުކުރެވޭ. މިހާރު އަޅުގަނޑުމެން މިއަދު މިތާ މި ވާހަކަ ދައްކާއިރު ވީޑިއޯއަކަށް އިތުބާރެއް ނުކުރެވޭ. ދެން އަމުދުން އޯޑިއޯއަށް އިތުބާރެއް ނޯންނާނެތާ ދެއްތޯ. އެހެންވީމަ އިންސާނާގެ އިތުބާރު ވަރަށް ގެއްލިގެން ދާނެ ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށް ކަމެއް ނޭނގެ އެޑިއުކޭޓް ކުރެވެނީކީ ނޫނީ އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު އެހުންތެރިންނާ ހަމަޔަށް ގޮއްސަ އޮތީކީ، އޭއައި ޕްރެޒެންޓަރަކު ގޯސް މައުލޫމާތެއް ދެވިދާނެތޯ ނޫނީ އެ މައުލޫމާތުގަ ކުށް ކިހާ ވަރަކަށް ހުރެދާނެތޯ. އަޅުގަނޑަކަށް ދެން އޭގެ އިލްމީ މައުލޫމާތެއް ނެތް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ހީވަނީ އަދި މީހުންގެ އިތުބާރު އެވަރަކަށް ނޯންނާނެހެން. ހަމަގައިމުވެސް ރޭޑިއޯގަ މަސައްކަތްކުރާ ބޭފުޅުން ޕްރޮގްރާމެއް މި އުފައްދަނީ ވަރަށް ގިނަ ފޮތްތައް ކިޔައިގެން، ވަރަށް ގިނަ ތަންތަނުން ވަރަށް ގިނަ މައުލޫމާތު ނަގައިގެން. އެހެންވީމަ އެ ތަފާތު އޮވެދާނެ. ދެން އެކަލަ އިންސާނާ އިންސާނާޔާ ވާހަކަ ދައްކާ އިރު މި އިންނަ ޓަޗް ނޫނީ މި އިންނަ އިހުސާސް ހަމަ ނުހުންނާނެ އިނގޭތޯ. ދެން އޭތީގަ އެއީ ނެޗުރަލް ކަމަކަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ކިހިނެއްތޯ އަރުޝަދް؟ ދެން މި ޔާމިން އެ ވިދާޅުވި ފަރަގު ނައްތާލުމަށްޓަކާ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާ ކުރިއަރަމުން އެބަ އާދޭތޯ؟ މިހާރުވެސް އެބަހުރި ކަންނޭ ހަމަ އޭއައި ޓެކްނޮލޮޖީސް އެއްކަ ހާއްސަކޮށް މި ދާއިރާގަ ނޫޅޭ ފަރާތަކަށް ވެއްޖިއްޔާމު މީ އިންސާނެއްކަން ނުވަތަ އެއްކަ މި އޭއައި ޖެނެރޭޓް ކޮށްފަ ހުރި އަޑެއްކަން އޭގެ ތަފާތު ފާހަގަކުރަން ނޭނގޭ ލެވެލްއަށް ކުރިއަރާފަ ހުރި ބައެއް އޭއައި މޮޑެލްސް އެބަހުރި. އަދި ދިވެހި ބަހުގެ ފަހަރެއްގަ އެހާ ހިސާބަށް ނުގޮސް ހުއްޓަސް މި އިނގިރޭސި ބަހުން އަދި އެހެން ބަސްތަކުން ވެސް އެބަހުރި ހަމަ ފުދޭވަރަކަށް ހަމަ އެއްވެސް ވަރަކަށް އެ ފަރަގު ނޭނގޭ ކަހަލަ ގޮތަކަށް އެ ލެވެލްއަށް މި އިމޯޝަންސްއާ ވެސް ހަމަ އެއްކޮށް މި ޖެނެރޭޓް ކުރެވޭ ކަހަލަ ބައެއް މޮޑެލްތައް. ދެން ޔާމީން ވެސް ދެންމެ މި ފާހަގަކޮށްލި ކަންނޭ މިސާލަކަށް މި ފޮޓޯ އަދި ވީޑިއޯ ކަހަލަ އެއްޗެހި މިހާރު އެއްކަ ނޭނގޭ އެއީ އަސްލެއްކަމެއް ނުވަތަ އޭއައިއެއްކަމެއް. އަނެއް ގިނަ ފަހަރަށް އެއްކަ އެ ފޮޓޯގަ ހުންނަ އައިބު ކަމަކަށްވުރެން ބޮޑަށް އެ ފޮޓޯއަކުން މިސާލަކަށް އެ ދައްކާދޭ އޯކޭ މިއަކީ ބުއްދިއަށް ގަބޫލު ނުކުރެވޭ ކަހަލަ މަންޒަރެކޭ މީގެ މި ދައްކާދެނީ. އެކަހަލަ ކަމަކުން ކަންނޭ ގިނަ މީހުންނަށް މިހާރު އަސްލު ދެނެގަނެވެނީ މީ އޭއައިން އުފައްދާފަ ހުރި އެއްޗެއްކަން. އެހެންމަ މިސާލަކަށް އޯޑިއޯ ޖެނެރޭޝަންގަ ވެސް އެ ދައްކާ މިސާލަކަށް ރާގެއް އެހެންނޫނީ އިމޯޝަނެއްގެ އިތުރަށް އެ ދައްކާ ވާހަކަޔަކުން ކަންނޭނގެ ބޮޑަށް އެ ފަރަގުވެސް އޭއައިއެއްކަން މިހާރު އަނެއްހެން ދެނެގަނެވޭވަރުވާނެ. އަދި ކުރިއަށް އޮތް ތަނުގަ ދާނީ ހަމަ އިތުރަށް ކުރިއަށް. މިވަގުތު މީނދީ އަނެއްހެން ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު ކުރިއަށް އޮތް މުސްތަޤުބަލަށް ބަލާއިރު އޭއައިގެ އެންމެ ދަށް ފެންވަރުގަ. އެހެންމަ ކުރިއަށް އޮތް ތަނުގަ އަދި އޭތި އިތުރަށް އަސްލާ އެއްގޮތްތައް އަނެއްހެން ދެއްތޯ ވާނެކީ. އެހެންމަ ދެން އޭގަ އުފެދެނީ ސުވާލެއް، އޯކޭ، މިސާލަކަށް ކޮން ކަހަލަ ހާލަތެއްގަތޯ އޭއައި ބޭނުން ކުރަންވީ؟ އެހެންމަ މި އައިމަން ވެސް ދެންމެ ފާހަގަކޮށްލި ކަންނޭނގެ އެއްކަ މި އޮސްޓްރޭލިއާގެ އެއްކަ ގާނޫނެއް ފާސްކުރާ ވާހަކަ އޭއައިން އުފައްދާ ކޮންޓެންޓަކީ އޭއައި މި ވާހަކަ ދައްކަނީ މިސާލަކަށް އޭއައިއެއްކަން ޑިކްލެއާ ކޮށްފައޭ އޭގެ ބޭނުން ކުރެވޭނެ. މިހާރު އެ ފަރަގު މީހުންނަށް ދެނެގަނެވޭ ކަމުގަ ވެއްޖާމު އޭގެ މާނައެއް ނެތް ޑިކްލެރޭޝަނެއް އެ މިސާލަކަށް އޭއައިކަން އެހެން ބުނުމަކީ. އެހެންމަ އަޅުގަނޑުވެސް އަނެއްހެން ފާހަގަކުރެވެނީ އެއީ ވިސްނެނީ އެ މިހާރު އެ ޓެކްނޮލޮޖީ ކުރިއަރާފަ ހުރިލެއް ބޮޑުކަމުންނޭ އެގޮތަށް އެ ބުނަން ވެސް މި ޖެހެނީ މި އޭއައި ދައްކާ ވާހަކައެއްކަން. އެއީ ވަރަށް މިހާރުވެސް އެބަ ފެތުރޭ މިސާލަކަށް މި ފޭކް ނިއުސް ކަހަލަ އެއްޗެހި. ހާއްސަކޮށް މިސާލަކަށް އެބަހުރޭ ވޮއިސް ކްލޯނިން. މިސާލަކަށް އަސްލު އިންސާނެއްގެ އަޑު ނަގާފަ އޭތި އެބަ ވަރަށް ފަސޭހަ މިހާރު ނަކަލުވެސް ކޮށްލެވޭ. އެހެންމަ މީހަކު ނުދައްކާ ހުރި ވާހަކައެއް ވެސް އެބަ އޭނަގެ އަޑުން ހަމަ އޭނަ ދައްކާ ރާގަށް އެބަ ޖެނެރޭޓް ކޮށްލެވޭ. އެހެންމަ އެ ޓެކްނޮލޮޖީ އެބަހުރި އަނެއްކާ އޭތި ކުރިއަށް މި ދަނީ، އިތުރަށް އަދި ހަމަ ތަރައްގީވަމުން މި ދަނީ. ދެން އޭގެ އަނެއްކަހަލަ އެތިކަލް އެންޑް މޯރަލް ސުވާލެއް މި އަންނަނީ މީ ކޮންކަހަލަ ހާލަތެއްގަތޯ ބޭނުން ކުރަން ޖެހޭނެ، އަނެއްކާ ބޭނުން ކުރަންޏާމު އޭތި މީހުންނަށް އެކަ ކުރިޔާލާ ބުނަން ޖެހޭތޯ، އޯކޭ، މީ އޭއައިއޭ ނުވަތަ އަނެއް އިންސާނެކޭ. އައިމަންގެ ވާހަކަފުޅުގަ ވެސް އަދި ޔާމީންގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރެއްވި ވާހަކަތަކުން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އިންސާނީ އިހުސާސަކީ ހުށަހެޅުންތެރިންގެ ވެސް އަދި ރޭޑިއޯގެ ވެސް ވަރަށް މުހިއްމު އެކައްޗަކަށް އެބަވޭ އިންސާނީ އިހުސާސް. އެހެންވީމަ މުސްތަގްބަލްގަ ރޭޑިއޯ ވެދާނެތޯ އެއީ އިންސާނާގެ އިހުސާސެއް ނެތް ހަމައެކަނި ފުރާނަ ނެތް ފޮށިގަނޑަކަށް ނޫނިއްޔާ އެއީ ހަމައެކަނި މީހުން ބޭނުންކުރާ އެއްވެސް ކަހަލަ އިހުސާސެއް އޭގަ އެކުލެވިގެން ނުވާ މެޝިނަކަށް ވެދާނެތޯ؟ އަސްލު އެހެން ވެއްޖިއްޔާ އޭގެން އަޅުގަނޑުމެންނަށް އިންސާނުންނަށް ކުރާ އަސްލު މުނިފޫހިފިލުވުމުގެ ބައި ދަށްވެގެން އެބަދޭ ދެއްތޯ؟ ދެން އަޅުގަނޑު މީގެ ކުރިއަށް އިތުރުކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން މިވަގުތު ހަމަ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. ދެން މިހާރު އަޅުގަނޑުމެން ދިވެހި ޖީޕީޓީ މެދުވެރިކޮށް ވެސް އިންނާނެ ލިޔެފައި ލިޔުމެއް ކިޔާނެ ގޮތަށް ބަދަލު ކުރުން. ދެން އެއީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މިވަގުތު ލިބެން އިން މޮޑެލްއަކީ މީގެ ގާތްގަނޑަކަށް 2 އަހަރު ވަރަށް ކުރިން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައި މޮޑެލް. އޭގެން ދެން އަޑުއަހާލީމަ ވެސް އެނގޭނެ އެ އޭއައި އެއްކަން. އިނގޭތޯ؟ އެކަމަކު މިވަގުތު އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރަމުން އެބަދޭ ވީހާވެސް އަސްލާ އެއްގޮތް އެއްޗެއް އުފެއްދޭތޯ. ދެން މީގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބޭނުންވޭ އިމޯޝަންސް އޭގެ ތެރޭގަ ގެންނަން. ދުނިޔޭގަ އެހެން ބަސްބަހުން އެބަހުރި ރަތްވެފަ، ދެރަވެފަ، ރުޅި އައިސް ހުރިހާ ގޮތަކުން ވެސް އޯޑިއޯ ޖެނެރޭޓް ކުރެވެން އެބަހުރި. އަޅުގަނޑުމެން ދިވެހި ބަހަށް އޭތި ގެނައުމުގެ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. ދެން މިވަގުތު އަޅުގަނޑުމެން ޕީއެސްއެމްއާ އެއްކޮށް ވެސް ވަރަށް ފަހުން އަޅުގަނޑުމެން އެއްބަސްވުމެއްގެ ސޮއިކުރިން، ދެފަރާތް ގުޅިގެން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާއިން ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތްތަކެއް ކުރަން. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ޑޭޓާތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. އަދި އެއާއެކު އަޅުގަނޑުމެން ތެރެއަށް ދިވެހި ބަހުން ދުނިޔޭގެ އެހެން ބަސްބަހުގަ ވެސް އެ ބޭނުންކުރެވޭ ފެންވަރަށް ތައްޔާރުކުރެވޭ މޮޑެލްތަކެއް އުފެއްދޭނެ ކަމަށް، އަޑުތަކެއް އުފެއްދޭނެ ކަމަށް. އަދި އެ އަޑުތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އާންމުންނާ ހަމަޔަށް ހަމަ ގެނެސްދޭނަން. ދެން ތި ވިދާޅުވި ގޮތަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ރޭޑިއޯ ނުވަތަ އަޅުގަނޑުމެން ކޮންމެ ލިޔުމެއް ވިޔަސް އަޅުގަނޑުމެން އެކަތި އަނެކައްޗަށް ބޭނުންތެރި އެއްޗަކަށް ވެގެން އެ ދަނީ އިންސާނުންތަކެއް އޭތި އުފެއްދީމަ. އޭގެ ސަބަބުން އަދި މިސާލަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ޓޫލްތަކެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް އެކަން ކުރާ ބަޔަކަށް ވާން އެބަޖެހޭ އިންސާނު. އެނޫން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި ވަނީ ހަމަ ޒޮމްބީސް ތަކަކަށް މި ބަދަލުވެގެން މި ދަނީ ދެއްތޯ؟ އެހެންމަ ޖެނެރަލީ ރޭޑިއޯ ފަދަ ޕްލެޓްފޯމެއް އަޅުގަނޑުމެންގެ ތެރޭ ބަލާއިރު، ތާރީހަށް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ވެސް ތާރީހީ ކަންކަމާ ސަގާފަތާ ގުޅިފައި އެއްޗެއް. ފަހުގެ ޒަމާނަށް ބަލައިފި ކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް ރޭޑިއޯ ފާހަގަކުރެވިގެން ދަނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންކަމާ ގުޅިފަ އޮންނަ އެއްޗަކަށް. އަޅުގަނޑު ހަނދާންވަނީ މިސާލަކަށް ނޮވެމްބަރ 3ގެ ހާދިސާގަވެސް ރަށްރަށުގަ ތިބި ބަޔަކަށް މާލެ ބަޔަކު އަރައިގެން އުޅޭކަން އެނގުނީ ރޭޑިއޯ ނުހުޅުވުނީ. ކޮންމެސް ކަމެއް ގޯސްވެގެން އެބަ އުޅޭކަން އެބަ އެނގޭ ރޭޑިއޯ ނުޖެއްސޭތީ. ތާރީހީ އެކި އެކި ހާދިސާތަކުގަވެސް ރޭޑިއޯ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ކުޅުނު މުހިއްމު ދައުރު އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް އިންސާނީ އަސްލެއް ނެތް ހަމައެކަނި އާޓިފިޝަލް އިންޓެލިޖެންސުންތަކެއް އުފައްދައިގެން އުޅޭ އެއްޗަކަށް ރޭޑިއޯ ބަދަލުވާ ދުވަހަކީ އަޅުގަނޑުމެން ރޭޑިއޯ އަޑުއެހުން ހުއްޓާލާނެ ދުވަސް ކަމަށް ކަންނޭނގެ ވެގެން ދާނެ. އެހެންމަ މީގަ އަސްލު އަޅުގަނޑުމެން ބޭނުންވާ ކަމަކީ އޮޕަރޭޝަނަލް ފީޒިބިލިޓީ. މާނައަކީ އަޅުގަނޑުމެންނަށް އަގުހެޔޮކޮށް، އަޅުގަނޑުމެން އެ ކުރާ ހަރަދު އިންވެސްޓްމަންޓާ އެއްވަރަށް ފަސޭހަކަމާއެކު މި އޮޕަރޭޓް ކުރެވުން. އެހެންމަ ކުރުމުގެ ތެރޭގަ މިސާލަކަށް މަދު މުވައްޒަފުންތަކެއް ބޭނުންކޮށްގެން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް އަގުހެޔޮކޮށް ފަސޭހަކަމާއެކު ރޭޑިއޯ ހިންގެން އޮތް ކަމުގަ ވާނަމަ، އެއީ ކަންނޭނގެ ކޮންމެ ބަޔަކުވެސް ބޭނުންވާނެ ގޮތަކީ. އަދި ކޮންމެ ވިޔަފާރިއެއްގަވެސް ބޭނުންވާނެ އެގޮތަށް ހަރަދު ކުޑަކޮށް ރަނގަޅު ފެންވަރެއްގަ ކަންކަން ކުރަން. އެހެންމަ މި ދެ ކަމެއް މި އަންނަނީ ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް އޭއައި އޭގެ ޕްރޮޑަކްޓިވް ބޭނުންތައް ހިފައިގެން އަޅުގަނޑުމެންނަށް ހަރަދު ކުޑަކޮށް އަޅުގަނޑުމެންނަށް ބޭނުންތެރި ގޮތަކަށް މިތި ދެވޭނެތޯ؟ ދެން އިންސާނުންތަކެއް ފަހަތުގަ ތިބެން އެބަ ޖެހޭ ކޮންމެއަކަސް. ދެންމެ ޖައިލަމްގެ ވާހަކަފުޅުގަސް ފާހަގަކުރައްވައިފި އަޑު ނަކަލު ކުރުމުގެ ވާހަކަ. އަޑު ނަކަލު ކުރުމާ އަދި ދޮގު މައުލޫމާތު ފެތުރުން އޭއައިގެ ސަބަބުން އެ ކަމަކަށް ފުރުސަތު އޮތްއިރު، ރޭޑިއޯއަށް އޮންނަ އިތުބާރު، އަޑު ނަކަލު ކުރުމާ ދޮގު މައުލޫމާތު ފެތުރުމުގެ އެ ފުރުސަތު ނައްތާލާ، ރޭޑިއޯއަށް އޮންނަ އިތުބާރު ގާއިމް ކުރުމަށްޓަކާ ކޮބައިތޯ ކުރެވިދާނެ ކަންތައްތަކަކީ ޔާމިން؟ އެންމެ ފުރަތަމަ ކަމަކަށް މިހާރު އިނގޭތޯ ދެން ދިވެހިރާއްޖެ ކިޔަންޏާ ދިވެހިރާއްޖޭގަ ރޭޑިއޯގެ އިތުބާރު ގެއްލޭ ހިސާބަކަށް އިރާދަކުރެއްވިޔާ ނުދާނެ އިނގޭތޯ. އެހެން ދެން މި ދެންނެވި ޕަބްލިކް ސަރވިސް މީޑިއާއިން ހިންގާ ތިން ރޭޑިއޯ ޗެނަލް މިހާރު ދިވެހިރާއްޖޭގެ ސަވައިވް ވެގެން ދިރި މި އޮތީ އިނގޭތޯ. އެހެން އޮންނައިރު އަޅުގަނޑުމެން ހިފަހައްޓާ މިންގަނޑުތަކެއް އެބައޮތް. އެހެން ނަމަވެސް، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މިކަން ކުރާ ކަމަށް ވާނަމަ، އެންމެން އެއްގޮތެއް ވެސް ނުވާނެ އިނގޭތޯ. ޚިދުމަތް ދިނުމުގަ މި އެކި ބޭފުޅުން އެކި ގޮތަށް އިނގޭތޯ. މީޑިއާގަ ވެސް ހަމަ ބައެއް ބޭފުޅުން ހަމައެކަނި ވިއުވަރސް ހޯދުމަށް ނޫނީ މީހުންގެ ސަމާލުކަން ހޯދުމަށް މީޑިއާގެ ބޭނުން، މީޑިއާ ހިންގާ ބައެއް ފަރާތްތައް އެބަ އުޅޭ މަދުން ނަމަވެސް އިނގޭތޯ. އެހެން ވީމަ އަޅުމެން އެބަޖެހޭ އަޅުމެން ގާނޫނުތަކުގަ އަޅުމެން އެއްވެސް ވަރަކަށް އަދި އަތްނުލާ އޮތް ދާއިރާއެއް އެއީ. އެހެން ނަމަވެސް ގައުމުތަކުގަ އޭއައިއާ އެއްކޮށް އެބަ ގެނޭ ގާނޫނުތަކެއް އިނގޭތޯ. މީހެއްގެ ފޮޓޯ ވައްތަރު ވެދާނެތީވެ ނޫނީ މީހެއްގެ ފޮޓޯ ބޭނުން ކޮށްގެން އޭއައިއިން ފޮޓޯ ހަދާ، މީހެއްގެ އަޑު ބޭނުން ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ ނޫނީ މީހެއްގެ އަޑުން އޭއައި އުފައްދާ ޔުނީކް އަޑެއް ބޭނުން ކުރާއިރު މީހުންނަށް އެ އިންޒާރެއް ދިނުން. އިންޒާރެއް ދިނުމޭ މި ދެންނެވީ މީހުންގެ ސަމާލުކަމަށް އެކަން ގެނައުން، މި އޭއައި ކަމަށް ބުނެދިނުން، މި އިންސާނެއް ނޫންކަން ބުނެދިނުން، މިކަހަލަ ކަންތައްތައް ލާޒިމް ކުރާ ގާނޫނެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެއްވެސް ކަމެއް ކޮންޓްރޯލެއް ނެތި، މިނެއް އިމެއް ނެތި ދޫކޮށްލާފި ކަމަށް ވާނަމަ އޭތި ބޮއްސުންލާނެ. އެހެންވީމަ އޭއައިއަކީ އެގޮތަށް މި އެއްވެސް ކަހަލަ ރެސްޓްރިކްޝަންސްތަކެއް ނެތި ދޫކޮށްލާފި ކަމަށް ވާނަމަ، އަޅުމެންގެ މުޖްތަމަޢުގަ މިއޮތް ހަމަޖެހުމަށް އަސަރު ކޮށްފާނެ ނޫނީ ނުރައްކާ ކޮށްފާނެ ކަމެއް ގޮތުގަވެސް ހަމަ ބެލުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ. ދެން އަޅުގަނޑު ދެން މި ވާހަކަ ދައްކަން މި ޖެހެނީ ދެން އެބޭފުޅުންނަށް ތަންކޮޅެއް ބޮޑަށް މި އެނގިދާނެ ކަންނޭނގެ ދެއްތޯ މީގެ ހުރި ނުރައްކާތަކާ ގޮންޖެހުންތަކުގެ ވާހަކަ. އެހެންވެ މީގެ ކޮންޓްރޯލިން މެކޭނިޒަމްއެއް މި އަންނަން ޖެހޭ. ދެން ހަމަ އެއާއެއްކޮށް އޮތް އަނެއް ގޮންޖެހުމެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަ ކުރެވޭ، ވާހަކަ ދެކެވޭ ކަމެއް ގޮތުގަ އަބަދުސް މި އޮންނަނީ އެއްކަލަ މި ކިހިނެއް މި މުވައްޒަފުންނަށް ވާނެ، ރާޒީއަށް ކިހިނެއްތޯ ވާނެ ދެއްތޯ؟ މި އަޅުގަނޑުގެ މި ހިޔާލު ވަރަށް ބޮޑަށް ތަފާތު އިނގޭތޯ އޭގަ. އަޅުމެން އިންސާނުންގެ ސިކުނޑިއަކީ ވަރަށް ތަފާތު ސިކުނޑިއެއް ނޫންތޯ. އަޅުމެން މިއަދު އޭއައި ދިވެހިރާއްޖެ ތައާރަފް ވެއްޖެ. އޭއައި ޕްރޮޑަކްޓްތައް ވެސް މިހާރު އެބަ އާދޭ. މިއަދު ހަމަ އެކި އެކި ވަސީލަތްތައް އަޅުމެން އިނގިލިން ގުނާލެވޭވަރުގެ ވަސީލަތްތައް އޭއައިގަ މިހާރު ތައާރަފް ވެއްޖެ. ދެން މި ދެބޭފުޅުން ނޫންތަ މިކަން ކުރައްވަނީ؟ ދިވެހިރާއްޖޭގަ މި ފަށާގެން މިސާލަކަށް ބަލާނަމަ، އޭއައި ހަމަ މި ކޯޑު ކޮށްގެން އެބޭފުޅުން މިއަދު އޭއައި ވަސީލަތެއް ގެންނަވައިފި. އެކަމު އެބޭފުޅުން އަދިވެސް ހަމަ އާމްދަނީ ހޯދައިގެން ނޫންތޯ އެ އުޅުއްވަނީ؟ އެބޭފުޅުން އައުޓްޑޭޓް ނުވޭ ނޫންތޯ؟ އެހެންވީމަ އިންސާނާގެ ސިކުނޑި ވަރަށް ޑިވެލޮޕް ވޭ ނޫންތޯ؟ އެހެންވީމަ ތިމަންނަ ދެން މިކަން ކޮށްފީމަ، އެހެންވީމަ ތިމަންނަ މިހާރު އޭއައި މެދުވެރިކޮށް ކޯޑު ކުރެވޭ. އެހެންވީމަ ކޯޑިން ހުއްޓާ ދެން އޮތް ސްޓެޕަކީ ކޮބާތޯ؟ އިންސާނާގެ ސިކުނޑި މާ ކުރިއަރާފައި އަޅުމެންނަށް ލިބިފައި ވަރަށް ބޮޑު ނިޢުމަތެއް ދެއްތޯ އެ. ހަމަ އެގޮތަށް އިނގޭތޯ މި ރޭޑިއޯގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުން، ޕްރޮޑިއުސަރުން، ޕްރެޒެންޓަރުން ހަގީގަތުގަ އޭއައިއަކީ އައިމަންވެސް އަޅުގަނޑުވެސް ދެންނެވިން ދެއްތޯ އޭއައިއަށް މީހާ ބަދަލު ނުވާށޭ، އޭއައިއަށް ދޫ ނުކޮށްލާށޭ، އޭއައިއަކީ އަޅުމެންގެ މަސައްކަތުގަ އަޅުމެންގެ އެހީތެރިޔަކަށް، ޓޫލްއަކަށް ބޭނުން ކުރަން މިކަން ފުދޭނެ. އެކަމު އޭއައި ބޭނުން ކުރާއިރުވެސް އަޅުގަނޑުގެ މައުލޫމާތު ކޮށިކަމުގަ ވާނަމަ ނޫނީ އަޅުގަނޑު މައުލޫމާތު ހޯދާގެން ނޫނީ ރިސާޗް ނުކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑަކަށް އޭއައި މެދުވެރިކޮށް ވެސް އެންމެ ކަމުދާ ނޫނީ އެންމެ އެކަށީގެންވާ މައުލޫމާތެއް ނުހޯދޭ ދެއްތޯ. އެހެން ނޫންނަމަ މިހާރު ހަމަ އޭއައި މެދުވެރިކޮށް ވަރަށް ރީތިކޮށް ފޮޓޯ ހަދާ ހުރިހާ އެންމެންވެސް ހަދާނެ ނޫންތޯ. އެކަމު ބައެއް މީހުންނަށް ނޫންތޯ މި ހެދެނީ. އެހެންވީމަ އޭއައިއަކީވެސް މި ޒަމާނު ކިޔަވަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ އަޅުމެން އޭއައިވެސް ރިސާޗް ކުރަންވީ. އޭއައިގެ ޕްރޮމްޕްޓް ލިޔާނެ ގޮތް ދަސްކުރަންވީ. އަޅުމެން އެ ޕްރޮމްޕްޓްގެ ތެރޭގަ ހިމަނާނެ އަޅުމެން ދެކޭ ގޮތުގަ އެ މައުލޫއަކަށް އެ ޕޮއިންޓްސްތައް އިންކްލޫޑް ކޮށްގެން މައުލޫމާތު ނަގަންވީ. އޭރުން ރާޒީގެ ވަޒީފާވެސް އިންނާނެ އިނގޭތޯ. ދެން ހަމަ ޕްރޮޑިއުސަރުންގެ ވަޒީފާވެސް އިންނާނެ. އެހެން ނޫންނަމަ އިނގޭތޯ އޭއައިއަށް ދީލާލާފިނަމަ، ދެން މި ޒަމާނަކީ އޭއައި ޒަމާނޭ، ތިމަންނަޔަށް ދެން މި ދާއިރާގަ ކުރާނެ ކަމެއް ނެތޭ. އެގޮތަށް ރޭޑިއޯގެ މަސައްކަތްކުރާ މުވައްޒަފުން ދީލާލާފި ކަމަށް ވާނަމަ، އޭއައިން ރޭޑިއޯ އޯވަޓޭކް ކުރާނެ. އޭރުން އަޅުގަނޑުމެން އަޑުއަހަން ބޭނުންނުވާ އެއްޗެއް އަޑުއަހަން ޖެހޭ. ދެއްތޯ؟ އެހެންވެ، އެ ދުވަސް ނުގެންނަމާތޯއޭ. ދެން ޓްރާންސްމިޓް ކުރުމުގަ އަޅުގަނޑު ހީވަނީ ހަމަ ދުނިޔޭގެ އެންމެ ޓްރަސްޓެޑް، ހަމަ އެންމެ އިތުބާރު ހިފޭ ހަމަ އެއް ވަސީލަތުގެ ގޮތުގަ އަދިވެސް ރޭޑިއޯގެ މި ޓްރާންސްމިޓިން ޓެކްނޮލޮޖީ ދެމި އޮންނާނެ. އަދިވެސް ހަމަ ގަރުނުތަކެއް ވަންދެން ދެމި އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ނޫންކަމަށް ވާނަމަ 21 ވަނަ ގަރުނު އަންނައިރު އޮންނާނީ މިނޫން އެހެން ގޮތެއް ހޯދިފަ. އެހެންނަމަވެސް މިއަދުވެސް ހަމަ މިގޮތް އެންމެ ކަމުގޮސްގެން މި އުޅެނީ އިނގޭތޯ އިތުބާރު އޮތް ގޮތަކީ. އެހެންވީމަ ރޭޑިއޯ ޗެނަލްތައް ހިންގުމުގަ އޭއައިއަށް ބަރޯސާވާ މިންވަރު އިތުރުވެއްޖެ ކަމުގަ ވާނަމަ، ރޭޑިއޯ ބްރޯޑްކާސްޓިން ދާއިރާއަށް ޝައުގުވެރިވެގެން މި ދާއިރާއަށް ކުރިމަތިލާން ބޭނުންވާ ޒުވާނުންނަށް އޮންނަ ފުރުސަތު ގެއްލުމުގެ ބިރެއް ނެތްތޯ އައިމަން؟ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ނެތޭ އިނގޭތޯ. އަދި ހާއްސަކޮށް މިހާރުގެ ޒުވާނުންނަކީ ހަމަ ވަރަށް ބޮޑަށް އޭއައިއާ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރާ ކުދިން. މިސާލަކަށް ހަމަ އެންމެ ކުޑައިރު ކިޔަވާއިރުވެސް މިހާރު އޭއައި ކަންނޭ ވަރަށް ބޮޑަށް ބޭނުންކުރޭ ޓީޗަރެއްގެ އިތުރުން މި ސުވާލު އަޕްލޯޑް ކޮށްލާފަ ސުވާލުގެ ޖަވާބު ހޯދުމަށް ކުދިން މިހާރު އެ ލެވެލްގަ އެޑްވާންސްކޮށް މިވަނީ. އެހެން ވެއްޖިއްޔާ އެ ކުދިން ވަޒީފާގެ މައިދާނަށް ނިކުންނައިރު އެ ކުދިން އޯލްރެޑީ ހުންނާނީ އޭއައިއަށް ވަރަށް ބޮޑަށް ތަމްރީން ވެފަ. ދެން ފާހަގަކުރެވިހެން އޮފްކޯސް މަސައްކަތުގެ މައިދާނަށް އެބަ ޖެހޭ އޭއައިގެ ތަމްރީންތައް ގެންނަން. ގެނައިމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާ ބޮޑު ގޮންޖެހުމެއް ވާނެ. އަޅުގަނޑަށް ހީވަނީ އަސްލު މި ދާއިރާ ކުރިއަށް ދާން ފަސޭހަވާނެ ކަންނޭނގެ ޓޫލް ރަނގަޅަށް ބޭނުން ކުރަން އިނގޭ ބަޔަކު އަޅުގަނޑުމެންނަށް ޑިވެލޮޕް ކުރެވިއްޖެ އިނގޭތޯ. ކިހިނެއްތޯ މި ކުދި ރޭޑިއޯ ސްޓޭޝަންތައް ހިންގުމުގަ މި އޭއައި ސޮފްޓްވެއާތައް ބޭނުން ކުރުމުގަ ހުރި މާލީ ގޮންޖެހުންތަކުގެ ސަބަބުން ބޮޑެތި ސްޓޭޝަންތަކާ ވާދަ ނުކުރެވި ބާކީވެގެން ދިއުމުގެ ފުރުސަތެއް އެބައޮތްތޯ؟ އަޅުގަނޑަށް އަނެއްހެން ފެންނަ ގޮތުގަ ވެއްޖާ މިހާރު މިސާލަކަށް މާކެޓްގަ ލިބެން ހުރި ވަރަށް ގިނަ އޭއައި މި އުފެއްދުންތަކަކީ ހަމަ މި ހިލޭ ވެސް ހަމަ ވަރަށް ހަމަ ގިނަ ހަމަ ބޭނުން ކުރެވޭ އެއްޗިތަކެއް. އެހެންމަ އަޅުގަނޑުގެ ހިޔާލުގަ އަސްލު އޭއައިގެ ސަބަބުން އަސްލު ކުދި ސްޓޭޝަންތަކަށް ބޮޑަށް ފަސޭހަ ކަންނޭނގެ ވާނީ. އޭގެ ކުރިއަށްވުރެ ހަރަދުތައް އަނެއްހެން ކުޑަވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ބަލަމާ މިސާލަކަށް މިއުޒިކް ޕްރޮޑަކްޝަން ކަހަލަ ކަންކަން. ކުރީގަ ވެއްޖިއްޔާމުން ހަމަ އޭގެ ފަންނު ދަންނަ މީހަކަށް ވާންޖެހޭ. އަނެއްކާ އޭގެ ބޭނުންވޭ ބައިވަރު އިކުއިޕްމަންޓާ އެއްޗެއް. މިސާލަކަށް މިއުޒިކް އިކުއިޕްމަންޓާ މި ހުރިހާ ސާމާނެއް. އެކަމަކު މިހާރު ވެއްޖިއްޔާމު މި މިއުޒިކް ޖެނެރޭޓް ކުރާ އޭއައި މޮޑެލްއެއް މެދުވެރިކޮށް ހަމަ ބުނެލަން މި ޖެހެނީ ކޮން ގޮތަކަށްތޯ މިސާލަކަށް އޭތި މި ފަރުމާ ކުރަންވީ. އެހެން ވެއްޖާ ކުރިއަށްވުރެ މާ ހަރަދު ކުޑަކޮށް އެބަ އެއްޗެހި ޖެނެރޭޓް ކުރެވޭ. ހަމަ އެއާއެއްކޮށް މިސާލަކަށް މި ދާއިރާގަ ވެސް ހަމަ އެންމެ އަގުބޮޑު އެއްޗަކީ އަސްލު މީހުން ކަންނޭނގެ އަޅުގަނޑަށް ފެންނަނީ. އެހެންމަ މި ކުޑަ ސްޓޭޝަނެއް ހިންގަން ވީކަމުގަ ވިޔަސް އެއްކަ ހަމަ މަދު މުވައްޒަފުން ކޮޅަކާއެކު އެބަ ހިންގޭ. ހަމަ އޭއައި މިސާލަކަށް ޕްރެޒެންޓަރެއް ލައިގެން ވެސް އެބަ ހިންގިދާނެ. އެހެންމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވެއްޖިއްޔާމު އެއްކަ މިސާލަކަށް އިނގިރޭސި ބަހުން ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާމު ބެރިއާ ޓު އެންޓްރީ ދަށޭ ވަނީ. މި މަދު މިސާލަކަށް އިކުއިޕްމަންޓް އެހެންނޫނީ މަދު މި އިންސާނީ ވަސީލަތްތަކާ އެއްކޮށް އެބަ މި ދާއިރާއަށް ފަސޭހަކަމާއެކު އެބަ ވަދެވޭ އޭއައިގެ ސަބަބުން. ޖައިލަމް އެއްބަސްވެވަޑައިގަންނަވަންތޯ؟ ކިހިނެއްތޯ މާލީ ގޮތުން ކުދި ރޭޑިއޯ ސްޓޭޝަންތަކަށް އޭއައިގެ ސަބަބުން ބިރެއް ނެތްތޯ؟ ކުދި ސްޓޭޝަންތަކަށް ހަމަ ތި ވިދާޅުވި ގޮތަށް ފައިދާ، އަރްޝަދުވެސް ވިދާޅުވި ގޮތަށް މި ފަސޭހަތަކެއް އެބަ ވެގެންދޭ މާކެޓްގެ ތެރެއަށް ވަދެގެން އަންނަ. ދެން އަޅުމެންނަށް މީގެ ތެރޭގަ އަސްލު މި އަޅުމެން ޒުވާނުންނަށް މިސާލަކަށް މި ޒަމާނުގަ ވެއްޖިއްޔާ ބޮޑަށް ރޭޑިއޯ މި ވިސްނިފަ އޮންނަނީ އުމުރުން ދުވަސްވީ މީހުންނަށް ނުވަތަ މެދު އުމުރުގެ މީހުންނޭ އަޑު އަހާނީ. ދެއްތޯ؟ އަޅުމެންނަށް އަސްލު މީގެ ތެރެއަށް ޒުވާނުންތަކެއް ގެނެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ޒުވާނުންގެ މެދުގަ އަޅުމެންނަށް މަޤްބޫލުކަން ހޯދުމަށްޓަކާ ވެސް އަޅުމެންނަށް އޭއައި ހިމެނޭ ޕްރޮގްރާމްތަކެއް ހިމެނިދާނެ. މާނަޔަކީ މިސާލަކަށް އަޅުމެން ތެރޭގަ ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރުގަ މިސާލަކަށް ޔޫޓިއުބް ކަހަލަ ޕްލެޓްފޯމްތަކުގަ އޭއައި އެވެޓާސް ދެއްތޯ؟ ވީ ކެރެކްޓާސްގެ ގޮތުގަ، ނޫނީ ވީ އެވެޓާގެ ގޮތުގަ އަޅުމެން ހުށައެޅުން އެއީ އެމީހުންގެ ތެރޭގަ ވަރަށް އާންމު ކަމެއް. މާނަޔަކީ އެންމެންނަށް އެނގޭ މީ އޭއައި ކަން. އެކަމަކުވެސް ހަމަ އޭއައިއަށް ވުން އެ ޕޮއިންޓަކީ. މާނަޔަކީ އޭއައި އާ އެއްކޮށް އިންޓަރެކްޓް ކުރުން ނުވަތަ އޭއައި އެވެޓާއާ އެއްކޮށް ވާހަކަ ދެއްކުން އެއީ އަސްލު އެމީހުންގެ ޝައުގުވެރިވާ ކަމަކީ. އެހެންމަ އެކަހަލަ ޕްރޮގްރާމްތައް ވެސް އަޅުމެން މީގެ ތެރެއަށް ގެނެވިދާނެ އޭއައި ހެދުން އަޅުގަނޑުމެން މީގެ އެއްޗަކަށް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ޕީއެސްއެމް މިހާރުވެސް އެބަ ފެނޭ ކުޑަކުދިންގެ ޕްރޮގްރާމްތަކުގަ ރޮބޮޓެއް ގެންގުޅޭތަން. އެހެންމަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މީގަ މި ރޭޑިއޯ ޕްރޮގްރާމްތައް ހަދާއިރުގަ އާ އޯޑިއެންސަސްތައް މީގެ ތެރެއަށް ގެނައުމުގަވެސް އަޅުގަނޑުމެންނަށް މި އޭއައި އެވެޓާތަކެއް ނުވަތަ އޭއައި އުފެއްދުންތަކެއް އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ. އަދި ދިވެހި ބަހުން ވެސް ކެރެކްޓާސްތަކެއް ގެނެވިދާނެ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ގެނެވިއްޖިއްޔާ އަދި މީގެ އެއްކަލަ އޯޑިއަންސް އަޅުގަނޑުމެންނަށް ފުޅާކޮށް، އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވީހާވެސް ބޮޑަކަށް ޒުވާނުން މީގެ ތެރޭގަ އުޅޭ ގޮތަށް ވެސް މަސައްކަތްތަކެއް. އެހެންވީމަ ޖެނެރަލީ ރަނގަޅު އާޓިފިޝަލް އިންޓެލިޖެންސްތަކެއް އަޅުގަނޑުމެން މި ބޭނުންކުރެވޭ ފެންވަރުގެ، ދިވެހި ބަހުން ވެސް ބޭނުންކުރެވޭ ފެންވަރުގެ އާޓިފިޝަލް އިންޓެލިޖެންސްތަކެއް ގެނެވިއްޖެ ކަމުގަ ވާނަމަ، ކުދި އަދި މި ދާއިރާ ކުރިން ފާހަގަކޮށްލި ގޮތަށް މިވަގުތު އަޅުގަނޑުމެން ތެރޭގަ މިއޮތީ އެންމެ ތިން ރޭޑިއޯ ޗެނަލް. އެކަމް ރޭޑިއޯ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް ފުޅާ ކުރުމަށް މި އަސްލު މަރުވެގެން ނެތިގެން ދިޔުމުގެ ބަދަލުގަ ރޭޑިއޯއަކީ މިސާލަކަށް ފަސޭހައިން ފެށޭ، ފަސޭހައިން ބޭނުންކުރެވޭ، ގިނަ ބަޔަކަށް ޝައުގުވެރިވާ އެއްޗަކަށް ހެދުމުގަ އަޅުގަނޑުމެންނަށް އަސްލު އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ރޯލެއް ވެސް ކުޅެވިދާނެ. އައިމަން، ކިހިނެއްތޯ މިއަދު އަޅުގަނޑުމެންގެ އޯޑިއަންސްގެ ގިނަ މީހުން ބޭނުންވަނީ، ކޮންމެ މީހަކުވެސް ބޭނުންވަނީ އެ މީހަކާ ގުޅޭ ޕާސަނަލައިޒްޑް ކޮންޓެންޓްތަކެއް، އެ މީހަކަށް ޚާއްޞަ، އެ މީހަކު އަޑުއަހާލަން ބޭނުންވާ ކަހަލަ ކޮންޓެންޓްތަކެއް. ކިހިނެއްތޯ އޭއައި ބޭނުންކޮށްގެން ރޭޑިއޯގެ ކޮންމެ އެހުންތެރިޔަކަށް ވެސް ޚާއްޞަ އެ މީހަކު ބޭނުންވާ ފަދަ ތަޖުރިބާތަކެއް ފޯރުކޮށްދޭ ވަސީލަތަކަށް އޭއައި މެދުވެރިކޮށް ބަދަލުކޮށްލެވިދާނެތޯ ރޭޑިއޯ؟ ކުރެވިދާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑު ހީވަނީ އިންނާނެ އެންމެ ބޮޑު ޗެލެންޖަކީ އަޅުގަނޑުމެންގެ ރޭޑިއޯ އަދި އެކަހަލަ ގޮތަކަށް ޓެގިން މެކޭނިޒަމެއް ނެތްކަންނޭނގެ. އަޅުގަނޑު ހީވަނީ ބޮޑަށް މިދަނީ އޭއެމް ޓްރާންސްމިޝަން ދެއްތޯ، އެފްއެމް ޓްރާންސްމިޝަން މިދަނީ ރޭޑިއޯގަ. އެހެންނަމަވެސް މިސާލަކަށް އިންޓަނެޓް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް އޭތި އަޑުއެހުންތެރިންނަށް އޭތި އަޑުއިވޭ ގޮތް ވާނަމަ، އެބޭފުޅުން ޓިއުން ކުރައްވަނީ ކޮން ފްރީކުއެންސީއެއްތޯ ބަލާފަ މި ސޮފްޓްވެއާ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ޓެގުކޮށްގެން ބެލިދާނެ މީ ކިހާވަރެއްގެ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ. އެއީ އަސްލު އަޅުގަނޑުމެން ދާންވީ ދިމާ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ. އަޅުގަނޑުމެން ދެން ދާންވީ އެއަށް ކަންނޭނގެ. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އެ ވަރަށް ބައިވަރު އަސްލު އެއީ ޕްލެޓްފޯމެއް ކަންނޭނގެ އަޅުގަނޑުމެން ސްޓާޓް ކުރަން ރަނގަޅު ޕްލެޓްފޯމެއް ކަންނޭނގެ. އެ ޕްލެޓްފޯމް މެދުވެރިކޮށް އޭގެން ޓެގިން ރަނގަޅަށް އަޅުގަނޑުމެން ބެލިއްޖެ އެނގިދާނެ ކަންނޭނގެ މީ ކިހިނެއް މި ބިހޭވިއަ އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި ކޮށްގެން ކުރިއަށް ގެންދެވިދާނެ ކަންނޭނގެ. ކިހިނެއްތޯ ޔާމިން، މިފަދަ ޕާސަނަލައިޒްޑް ކޮންޓެންޓްތައް އުފެއްދުމުގަ އޭއައިގެ ދައުރު ކިހާ މުހިއްމުތޯ؟ ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރެވިދާނެ. ހާއްސަކޮށް އަޅުމެންނަށް ފާހަގަކުރެއްވިހެން އާ ވަސީލަތް އަޅުމެންގެ މި އެހުންތެރިންނަށް މި ރީޗްވާން އަޅުމެން މި އިތުރަށް ތައާރަފް މިކުރި ކަންތައްތައް، މިސާލަކަށް ޕީއެސްއެމް އެއާ، ދެން އަދި ހަމަ އެހެންމެ ބައިނަލްއަގްވާމީ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ މިހާރުވެސް ދިވެހިރާއްޖޭގެ އަޑުވެސް އެބަ ހުރޭ އިނގޭތޯ، ނުރަސްމީކޮށް ވެސް އަދި ބައެއް ތަންތަން ރަސްމީކޮށް ވެސް އެބަ ލިބެމުން ދޭ. އެތަންތަނުން މި ކަލެކްޓް މި އަޅުމެންނަށް މި ލިބޭ މި މައުލޫމާތު ދެއްތޯ މި ޑާޓާއާ އެއްކޮށް އަޅުމެންނަށް އެހުންތެރިން މި ޝައުގުވެރިވާ ވަކި އޯޑިއަންސްތަކަކަށް ޝައުގުވެރިކަން ހުންނަ ކަންތައްތަކެއް އަޅުމެންގެ ޕްރޮޑަކްޝަންސްތަކުގެ ތެރޭގަ ހިމެނިދާނެ. ދެން އެއާ އެއްކޮށް އަޅުމެން މި ޕާސަނަލައިޒް ކުރާ ވާހަކަ ނޫނީ އަޅުގަނޑަށް ރޭޑިއޯ ޚާއްޞަވާންޖެހޭ ސަބަބަކީ ކޮބާތޯ ދެއްތޯ މި ހޯދަން މި ޖެހެނީ. މިހާރު އަޅުގަނޑަށް ހީވަނީ މި އިންނަނީ ކުއިޒް ނެގުން އަޅުން ބައިވެރި ވެވޭ ގޮތްތަކެއް. އަނެއް ގޮތަކީ ގުޅައިގެން ވާހަކަ ދެއްކުން، ޚިޔާލެއް ހުށައެޅުން ނޫނީ ގޭމެއްގަ ބައިވެރިވުން، މިކަހަލަ ކަންތައްތައް މި އޮންނަނީ އެކަލަ ގުޅައިގެން. ދެން އަޅުމެންގެ މާހައުލުތައް މި ހުންނައިރު ގޭތެރެ މި އަޑުގަދަވެދާނެތީވެ އަޅުމެން ނުގުޅާވެސް ތިބެދާނެ. މި ނޫނީ އަޅުމެން ބޭރުގަ ހުންނަ ގަޑީގަވެސް ނޫނީ އަދި އެ ފޯނުން އެ ވާހަކަ ދެއްކޭނެ މާ ރަނގަޅު މާހައުލެއް ނެތް ހާލަތްތައް ގިނައިން މި އޮންނަނީ ދެއްތޯ. ކޮންމެސް މަސައްކަތެއް ގުޅޭ. އެހެންވީމަ އެނޫން ގޮތަކަށް ރޭޑިއޯގެ އުފެއްދުންތަކާ އެހުންތެރިންނާ ގުޅޭނެ ގޮތެއް އަނެއްކާވެސް އެއަށްވެސް އަޅުމެން ބޭނުންކުރަން މި ޖެހެނީ ކޮންމެސް ކަހަލަ ޓެކްނޮލޮޖީއެއް، އޭއައި ޓެކްނޮލޮޖީ ނޫނީ ސޮފްޓްވެއާއެއް ނޫނީ އިންޓަގްރޭޓެޑް ސޮފްޓްވެއާއެއް މި ދޭތެރޭގަ ބޭނުންކުރަން. އެހުންތެރިންނާ ރޭޑިއޯއާ ދޭތެރޭ ގުޅާލެވޭނެ ގުޅާލުން އަޅުމެން އޭތި މި ތައާރަފް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ، ޕާސަނަލައިޒް ކުރަން ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވާނެ. ދެން މީގެ ކުރިން އަރުޝަދާ ޖައިލަމް ދެއްކި ވާހަކަޔަކާ ގުޅިގެން އަޅުގަނޑު ހަމަ އިތުރު އެއްޗެއް ހަމަ ޔާމިންގެ ޚިޔާލަކަށް ދަންނަވާލަން ބޭނުން އިނގޭތޯ. މިހާރު މި ކުރިން ދެކެވުނީ ރޭޑިއޯ ޗެނަލްތައް ހިންގުމުގެ ޚަރަދުގެ ވާހަކަ، މާލީ ގޮތުން ހުރި ދަތިތަކުގެ ވާހަކަ، އޭއައިއާ އެކު އެކަމަށް ލުޔެއް ކިހާވަރަކަށް ލިބޭނެތޯ ކިހިނެއްތޯ؟ މިއަދު ރާއްޖޭގެ ރޭޑިއޯ ޗެނަލްތަކެއް ހިންގުމުގެ ދާއިރާގަ ހުންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން ވިދާޅުވާނީ ކީކޭތޯ؟ އަޅުގަނޑުގެ ދެން ތަޖުރިބާ އަދި މިހާތަނަށް މި އައިރު މުޅިއެކުން އަޅުގަނޑަކަށް އެއްބަހެއް ނުވެވޭ. އަދި މާހައުލުގަ ދެން ފަހަރު ވެދާނެ މި އެއްޗި އަލަށް އުފައްދާގެން އުޅޭއިރު އޭގެ އަގު ހުންނަނީ ބޮޑުކޮށް އަބަދުވެސް އިނގޭތޯ. އެހެންނަމަވެސް މިހާރު ހަމަ ލިބެން ހުރި ޓޫލްސް ދެން އެ ވިދާޅުވިހެން ޓްރަޔަލް ވަރޝަންސްތަކާ ދެން ފްރީ ވަރޝަންސްތައް އެބަހުރި. އޭގައިން އެންމެ ފުރިހަމަ މަންފާއެއް ނުއެއް ލިބޭ. އެއީ ނުލިބޭކަން އިހުސާސް ވަނީ އަޅުމެންނަށް އެބަ އެނގޭ ފައިސާ ދެއްކީމަ އޭގެ ފުލް އެތި އެބަ ލިބޭކަން، ފުލް އެތިން މިވެނި މިވެނި ކަންތައްތަކެއް ވާކަން. އެހެންވީމަ އޭއްޗަށް އަބަދުވެސް ފެންބޮވައިގެން މި ތިބެނީ. ދެން ހަމަ މުވައްޒަފުން ވެސް ބޭނުންވާނީ ހަމަ ފުލް ވަރޝަން ހޯދަން ދެއްތޯ. އެގޮތަށް ހޯދަން ބަލާއިރު އަޅުގަނޑުމެން މިހާތަނަށް ތަޖުރިބާ ކުރި އެއްޗިހި ބޮޑު އިނގޭތޯ ޚަރަދަށް ބަލާ ކަމުގަ ވާނަމަ. ދެން އެހެންނަމަވެސް ބައެއް މިނިމަލް ހަމަ ސްޓޭންޑަޑް ފީޗާސްތައް ޔޫސް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ފައިދާވާ ކަމެއް. އެގޮތަށް ބަލާ ކަމަށް ވާނަމަ މީ ހަމަ ވަރަށް ރަނގަޅު. ސްޓޭންޑަޑް ފީޗާސްތައް ޔޫސް ކުރީމާ މި ވާގޮތަކީ މުވައްޒަފުންނަށް ރާޒީމެންނަށް މި އޮންނަ ބިރުވެރިކަމެއް ނުވޭ. އެ ޓޫލްއެއް ގޮތަށް ހަމަ ބޭނުން ކުރަން މަޖުބޫރު އެބަވޭ. އެހެންނަމަވެސް ބައެއް ފީޗާސްތައް އެއްކޮށް އަޅުގަނޑުމެންނަށް އަގުބޮޑުކޮށް ގަތީމަ، އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ ކަންތައްތަކުގަ ހަމަ އެބަ ދޫކޮށްލެވޭ، ބައެއް މުވައްޒަފުން ހަރަދު ކުޑަކޮށްލެވޭ އެބަ ހަމަ ބޮޑުތަނުން އިނގޭތޯ. ދެން ހަމަ ގައިމުވެސް އެއްކަމެއް ކަށަވަރު އެބަ ކުރެވޭ. އޭއައިގެ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެއީ ކޮންމެ މުވައްޒަފުންނަށްވެސް ލިބޭނެ މާބޮޑު ގޮންޖެހުމަކަށް ނުވާނެ. ބައެއް ފަހަރު މުވައްޒަފުންނަށް ފައިދާއެއްވެސް ވޭ. އޯވަރޓައިމް ކުޑަކުރެވޭ އިނގޭތޯ. އެ މަސައްކަތުގެ މާހައުލުގެ ޑިއުޓީން ބޭރުން ހޭދަކުރަން މުވައްޒަފުންނަށް ވެސް މަޖުބޫރު ވާ. އަދި އެ މެނޭޖްމަންޓަށް ވެސް އެ ބުރައަކަށް ވާ ކަމެއް ގޮތުގަ މި އޮންނަ އިތުރަށް ފައިސާ ދޭން ޖެހޭ ގޮތް ވުން އެ އޯވަރޓައިމްގެ ގޮތުގަ މުވައްޒަފުންނަށް އެ އޮފީހުގަ ހޭދަކުރަން ޖެހޭ ވަގުތު އިތުރުވުން ކުޑަކުރެވޭ. އަދި އޯވަރޓައިމްއަށް ހޭދަކުރާ ފައިސާގެ އަދަދު އެބަ ކުޑަކުރެވޭ މެނޭޖްމަންޓަށް. އެއީ ދެން ވަރަށް ބޮޑު ފައިދާއެއް ގޮތުގަ މި އޮންނަނީ. އެ މިހާރު މި ސްކްރިޕްޓެއް ތައްޔާރު ކުރަން ނޫނީ ރިސާޗެއް ހަދަން އޮފީހުގަ ހޭދަކުރާ ވަގުތު ކުޑަވެގެން ދިއުމަކީ. އެގޮތަށް ބަލާއިރު އެއީ ވަރަށް ފައިދާ. މިހާރުވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ދިވެހިރާއްޖޭގެ އަޑުގަވެސް އަދި ޕީއެސްއެމްގެ އެހެނިހެން ޕްލެޓްފޯމްތަކުގަވެސް ޔޫސް ކުރާނެ އިނގޭތޯ މަސައްކަތު މާހައުލުގަ. ދުނިޔޭގެ ރޭޑިއޯ ދުވަހުގެ ހެޔޮ އެދުމާއި ތަހުނިޔާ، ރޭޑިއޯ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ އެހުންތެރިންނަށް އަރިސްކުރަން. ޚަބަރާއި މަޢުލޫމާތު ފޯރުކޮށްދީ، މުނިފޫހި ފިލުވައިދިނުމުގަ އަބަދުވެސް ރޭޑިއޯ ދެމިހުންނާނެ. މިއީ އަޅުގަނޑުގެ އަސްލު އަޑެއް ނޫން، މިއީ އާޓިފިޝަލް އިންޓެލިޖެންސުން އުފައްދާފައިވާ އަޑެއް. މި އަނެއްހެން އަޅުގަނޑުމެންގެ މިވަގުތު އުފައްދަމުންދާ އަޑެއް. އޭ މާނައަކީ އެ ވާހަކަ ދައްކާއިރުގެ އެ އަޑު ވީހާވެސް ބޮޑަކަށް މި ހަމަ އިންސާނަކު ވާހަކަ ދައްކާ ގޮތަށް އެ ހުއްޓަން ޖެހޭ ތަންތަނަށް ހުއްޓާފަ ކުޑަކޮށް ނޭވާ ލާފަ، އެ ގޮތަށް ދިވެހި ބަހުން އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން މާކެޓަށް ނެރޭނެ އަޑެއް މި އަޑަކީ. އިނގޭތޯ؟ ދެން އެ މާނައަކީ އިރާދަކުރެއްވިޔާ ކުރިން އޮތް ތަނުގަ ނުކުންނާނެ އަޑުތަކަކީ ހަމަ ވަރަށް އަސްލާ އެއްގޮތް އަޑުތަކަކަށް ވެގެން ދާނެ ދިވެހި ބަހުން ވާހަކަ ދެއްކޭ ގޮތަށް ވެސް. އިނގޭތޯ؟ މީގެ ކުރިން ދައްކަމުން ދިޔަ އެއް ވާހަކައެއް އަދި އަޅުގަނޑުމެންގެ މި ޚިޔާލު ބަދަލުކުރުން ފެށިއިރުވެސް ދެއްކި ވާހަކައެއް. މިއަދު އަޅުގަނޑުމެން ވަރަށް އަވަދިނެތިކޮށޭ ދިރިއުޅުމުގެ ދުވަސްތައް ހޭދަކުރަމުން މިދަނީ. މި ކަހަލަ ދިރިއުޅުމެއް ދިރިއުޅެމުން އަންނައިރު އަޅުގަނޑުމެންނަށް ކޮންމެ މީހަކާވެސް ގުޅޭ އެމީހަކު އަޑުއަހާލަން ބޭނުންވާ ވައްތަރެއްގެ އަޑެއް، އެ މީހަކު އަޑުއަހާލަން ބޭނުންވާ ވައްތަރެއްގެ ޕްރެޒެންޓަރެއްގެ ހުށަހެޅުމެއް ނޫންނަމަ ވަކި ކަހަލަ ޚާއްޞަ ކޮންޓެންޓެއް އަޑުއަހާލުމުގެ ފުރުސަތު މިއަދު އޭއައިއާއެކު ކިހާވަރަކަށް ތަނަވަސްވެފައި އެބައޮތްތޯ؟ އަރްޝަދް. މިހާރު ވެއްޖެނަމަ ތިކޮޅުން ކުރިންވެސް ފާހަގަކޮށްލި ކަންނޭ އެއްކަލަ މި ކަސްޓަމައިޒްޑް އެހެންނޫނީ އެ މީހަކަށް ސީދާ ބޭނުން ވާ ކަހަލަ ކޮންޓެންޓް އޭއައިން އެބަ ހެދޭ. ދެން މި ޔާމީންވެސް ފާހަގަކޮށްލި ކަންނޭ އެއްކަ މިސާލަކަށް މި އައިމަންގެ ވާހަކަގަސް އެއްކަ މި ރޭޑިއޯ މި ބްރޯޑްކާސްޓް ކުރާ ޓެކްނޮލޮޖީ މިސާލަކަށް މި އެފްއެމް ކަހަލަ އެއްޗެއްގަ ވެއްޖެއްޔާމު އެ އަންނަ އެއްޗެއް ވެގެން އަޑު އިވޭނެ. އެކަމަކު މިސާލަކަށް ސްޓްރީމިން ކަހަލަ މި ޕްލެޓްފޯމްތަކުގަ ވެއްޖެއްޔާމު ކޮންމެސް ވަރަކަށް އޭގެ އިންޓަރެކްޓިވް އެބަ ފީޗާސް ވެސް ހުރޭ ކަންނޭ މިސާލަކަށް ބޭނުންވާ ކަހަލަ ގޮތަކަށް އެއްޗެއް މި ބަދަލުކޮށްލަން. ދެން މި އަޅުގަނޑުގެ ވިސްނުމުގަ ވެއްޖިއްޔާމު ރޭޑިއޯގެ އިތުރަށް އޭތި މިސާލަކަށް އޮން ޓޮޕް އޮފް ދެޓް އިތުރު ޓެކްނޮލޮޖީތަކެއް ހެދިދާނެ ކަންނޭ. މިސާލަކަށް އެ އަންނަ އެ ބްރޯޑްކާސްޓު އޭއައިއަކުން އަޑު އަހާފަ ހަމަ މިސާލަކަށް ލައިވްކޮށް އެމީހަކު ބޭނުންވާ ގޮތަކަށް އޭތި ބަދަލުކޮށްލުން. މިސާލަކަށް ދިވެހި ބަހުން އަންނަ ޓްރާންސްމިޝަންއެއް ބޭރު މީހަކު މިސާލަކަށް އަޑުއަހަނީ. އެހެން ވެއްޖިއްޔާމު އެ އަންނަ ލައިވް ހަމަ ޓްރާންސްމިޝަން އޭނަޔަށް ހަމަ ވަގުތުން މިސާލަކަށް ޓްރާންސްލޭޓް ވެގެން މި އަންނަ ގޮތަށް. އެހެން ނޫނިއްޔާމު އެ ދައްކާ ވާހަކަވެސް މިސާލަކަށް ބޭނުންވާ ކޮންމެސް އެހެން ކަހަލަ ރާގަކުން އެހެން ނޫނިއްޔާ އެހެން ކަހަލަ ގޮތަކަށް އޭތި ހަމަ ލައިވްކޮށް ބަދަލުކޮށްލުން. އަޅުގަނޑުގެ ހިޔާލުގަ މިހާރު ހަމަ ޕޮސިބަލް ޓެކްނޮލޮޖީ. ދެން ސީދާ އަޅުގަނޑަކަށް ނޭނގެ މާކެޓުގެ ކަހަލަ މި ޕްރޮޑަކްޓެއް ހުރި ކަމެއް، ބަޓް އަނެއްހެން ވާނެ ކަންކަން މިހާރުގެ ޓެކްނޮލޮޖީ މި ހުރި މިންވަރުން ވެއްޖިއްޔާމު. އެހެންވީމަ މި ސަބަބުތަކާ ހުރެ އަދި މި ކަންކަން މި ހިނގާ މަގުން އޭއައިގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރޭޑިއޯގަ ޕްރޮގްރާމްތައް އުފެއްދުމާ، ހުށައެޅުމާ މި ކަންކަމުގެ މަސައްކަތްތަކުގަ އޭއައިގަ ބަރޯސާވާ މިންވަރު އިތުރުވުމުގެ ސަބަބުން އިންސާނުންގެ އުފެއްދުންތެރިކަން ނުވަތަ ކްރިއޭޓިވިޓީ ދަށްވެދާނެތޯ އައިމަން؟ އަސްލު ކްރިއޭޓިވިޓީ ދަށްވުމަށްވުރެން ބޮޑަށް ރަނގަޅުކަންނޭ ވާނީ. އިނގޭތޯ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ޕްލެޓްފޯމް ކުރިން ފާހަގަކުރި މި ޕްލެޓްފޯމްތައް ބޭނުން އަޅުގަނޑުމެން ޓޫލެއް ގޮތުގަ ނެގީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވަގުތު ސޭވް ވޭ. އެހެން ވެއްޖިއްޔާ އެއްކަލަ ކްރިއޭޓިވް މީހާ ކްރިއޭޓިވް މައިންޑެއްގަ ތިންކް ކުރަން އޭނަ ލިބޭ ވަގުތު އިތުރުވެގެންދޭ. އެހެންވެ އިތުރު ޕްރޮޑަކްޝަން ނޫނީ އިތުރު އައިޑިއާސްތައް ޖެނެރޭޓް ކުރަން އޭނައަށް އަސްލު ވަގުތު ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ކިހިނެއްތޯ އަޅުގަނޑުމެން އޭއައިއަށް މާ ބޮޑަށް ބަރޯސާ ވެއްޖެ ކަމުގަ ވާނަމަ ޔާމިން، މާ ބޮޑަށް ބަރޯސާ ވެއްޖެ ކަމުގަ ވާނަމަ ކުއްލި ހާލަތެއް ދިމާވެގެން ޓެކްނޮލޮޖީ ފެއިލްވާ ވަގުތުތަކުގަ އެކަހަލަ ހާލަތްތަކުގަ އިންސާނީ ބުއްދިން ރޭޑިއޯ ހިންގުމުގެ ގާބިލްކަން އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނާނެތޯ؟ އާދެ، މީ ވަރަށް ތަފާތު ސުވާލެއް ދެއްތޯ. މީ އަޅުގަނޑު ހީވަނީ އަޅުމެން ބައެއްކަހަލަ ކަންތައްތަކަށް ވިސްނާލަން އެބަޖެހޭ އިނގޭތޯ. އަޅުމެން ތި ވިދާޅުވި ކަންތައްތައް އިނގޭތޯ. މިހާރު އަޅުމެން މުޖުތަމައެއް ބިނާކުރާއިރު އަޅުމެންގެ ސިކުނޑިތައް ޓްރޭން ނުވެ އެބަދޭ. އޭގެ މާނައަކީ ސިކުނޑިތައް ކަންނެއްވަނީ އިނގޭތޯ. އެގޮތަށް ވެފަ ތިއްބާ އޭއައިން ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ޓަކާ ކޮށްދީދީ ހުއްޓާ، ދިމާވާ ކޮންމެސް ކަމެއްގެ ސަބަބުން ހުއްޓިއްޖެ ކަމަށް ވާނަމަ، އަލުން އަޅުމެންގެ ސިކުނޑިތައް ނޫނީ އަޅުމެންގެ އެ ނޮލެޖް އެ ލާފަ އަޅުމެން މެނުއަލްކޮށް އެ ކަމެއް ކުރަން ވެއްޖިޔާ، އެ ހުނަރާ ގާބިލްކަމާ ވިސްނުމާ އެ ސްޕީޑާ އެކަންކަން ނުހުރެދާނެ އިނގޭތޯ. އެއީ އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެހެންވީމަ ޕެރަލަލީ މިކަން ހިނގަމުން ދާއިރު އަޅުމެން ހަމަ އޭއައިއާ އެއްކޮށް ދުނިޔެއަށް އަންނަ ބަދަލުތަކާ އެއްވަރަށް އަޅުމެން ސިކުނޑިތައް ތަރައްގީކޮށް މުއްސަނދިކޮށް އަޅުމެން އެ ސިކުނޑިތައް ޓްރޭން ކުރަން އެބަ ޖެހޭ. ދެން އަޅުމެން މީގަ އޮންނަނީ އޭއައިގެ ބޭނުން ރަނގަޅަށް ހިފުން. އެހެންނަމަވެސް އަޅުމެންގެ ކޮމިއުނިޓީ ތަކަށް ގިނަ ފަހަރަށް މުޖުތަމައުގަ ބައެއް މި ސެކްޓަރސް ތަކުގަ މި ވާގޮތަކީ އަޅުމެންނަށް އެ ދޫކޮށްލެވެން. އެހެންވީމަ އަޅުމެންގެ ތެރޭގަ ބޮޑެތިވަމުން އަންނަ ކުދިންގެ ތެރޭގަ އެބަހުރި އެހާ ބޮޑަށް ވިސްނުން، ކަންކަމާ ވިސްނާ ފިކުރު ނުކުރަން އިނގޭތޯ، އާގިއު ނުކުރެވެން. އެކަމު އަޅުމެންގެ ތެރޭގަ އޭއައިއަކީ މިހާރު އެބޭފުޅުން މި އާގިއުމެންޓޭޓިވް ގޮތަކަށް އަޅުމެން ވާހަކަ ދެއްކީމަ ޚިޔާލު ބަދަލު ކޮށްލަން ވެސް ވަރަށް ރަނގަޅު އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް ޚިޔާލު ބަދަލު ކުރެވޭ އެއްކަލަ ދުވަހަށް އަޅުމެން ތައްޔާރުވެފަ ތިބެން. ހަމަ މިއަދު ޓްރާންސްމިޝަން، އޭއައި ބޭސްޑް ޓްރާންސްމިޝަންއެއް ހުއްޓޭ ގަޑީގަ އަޅުމެންނަށް ހަމަ އެހިސާބުން ފެށޭވަރަށް އަޅުމެން ތިބޭނެ ތައްޔާރުވެ. އެހެންވީމަ އެދުވަހަށް ތައްޔާރުވާން ޖެހޭނެ. އެހެންވެ އެއްވެސް ދުވަހަކަށް ތައްޔާރު ނުވާ ކަމަށް ވާނަމަ އޭގެ ގޮންޖެހުން ވަރަށް ބޮޑުވާނެ އިނގޭތޯ. އެހެންވީމަ އެ ހާލަތަށް އަޅުމެން ތައްޔާރުވާން ޖެހޭނެ. އެހެންވީމަ މި އަޅުމެންގެ ނޯމަލް ބްރޯޑްކާސްޓުގަ ހާއްސަ ގޮތެއްގަ ޕީއެސްއެމްގަ އަޅުމެން ކުރާ ކަމެއް އަބަދުވެސް އަޅުމެންގެ ޕްލޭން އޭއެއް، ބީއެއް، ސީއެއް އަދި ބައެއް ފަހަރު މީހަކަށް ނޭނގޭ ގޮތަށް ޑީއެއް ވެސް އެބަ އިނދޭ. އެ ހާލަތުގަވެސް މި ބްރޯޑްކާސްޓް ކުރެވޭ ގޮތަށް އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުމެން މި ދެންމެ ކުރިން ޖައިލަމް ފާހަގަ ކުރެއްވިހެން އެހުންތެރިންނަށް ވަރަށް ބޮޑު ކަމަކަށް ވަނީ އިނގޭތޯ އަޅުމެންގެ ބްރޯޑްކާސްޓް ސުކުންތަކަށް ވެސް ހުއްޓިއްޖިއްޔާ ނޫނީ މިނެޓަކަށް ވެސް ހުއްޓިއްޖެ. އެހެންވެ މީހާ ވަނީ ވަރަށް ބޮޑު ކަމެއް ދިމާވެއްޖެ. އެހެންވެ އަޅުމެން މި ކޮންމެސް ހާލަތެއްގަ އިނގޭތޯ މީގެ ލެޓްސް ސޭ މި 20 އަހަރު ފަހުން، 30 އަހަރު ފަހުން މުޅި އަޅުމެންގެ ބްރޯޑްކާސްޓް އޭއައިއަށް ބަދަލުކޮށް، ޒަމާނީ ޓެކްނޮލޮޖީއާ އެއްކޮށް، މިހާރު އަޅުމެން 30 މީހުން ކުރާ ކަމެއް 10 މީހުން ނޫނީ ފަސް މީހުންނަށް ބަދަލުކޮށްގެން ތިއްބާ، އޭއައި ނެޓްވޯކް ޑައުންވި، ޑައުންވާ ހާލަތުގަ އެއްކަލަ ރައްޔިތުން ވެސް ޕެނިކްވީ، ރައްޔިތުންނަށް ސައްހަ މައުލޫމާތު ނުލިބި، ހަމަ މުޅި އޭތި ހުއްޓުމަކަށް ގޮސް މައުލޫމާތު ފަތުރަން މި އޮންނަ ވަސީލަތް ގޮސްފާނެ. ދެން އޭއައިއަށް އެއްކޮށް ބަރޯސާ ވާކަށް ނުވާނެ އިނގޭތޯ. ހިއުމަން ޓަޗް ދޫކޮށްލެވިގެން ނުވާނެ. ހިއުމަން ޓަޗް ހުންނަން ޖެހޭނެ. އޭއައި ޓެކްނޮލޮޖީ ވުޖޫދު ކުރީ ވެސް އިންސާނު. އިންސާނާގެ ވިސްނުން އޭގަ އަބަދުވެސް އޮންނަންވާނެ. އިންސާނުން އެކަހެރިކޮށްފަ އޭއައިއަށް ކުރިއަށް ދެވޭނެ ހާލަތެއް އަދި އަޅުގަނޑު ހިޔެއްނުވޭ އޮންނާނެ ހެނެއް. އެހެން ވެއްޖިއްޔާ ވަކި ހިސާބަކަށް ގޮސް ހައްދު ފަހަނަ އެޅީމަ އޭއައި ހުއްޓުވޭނެ ގޮތެއް ވެސް އޮންނާނެ އިނގޭތޯ. އެ ހުރިހާ ކަމަކަށް ސަމާލުވެ ދުނިޔެ ކުރިއަށް ދާނެ ދެއްތޯ. އެހެން ޖައިލަމް ކިހިނެއްތޯ އޭއައި ޓެކްނޮލޮޖީ ފެއިލްވާ އެހާ ހިސާބުން ރޭޑިއޯ ހިންގުމުގަ އެ ވިދާޅުވި ނުރައްކާ އެބައޮތްތޯ؟ މީގެ އަޅުގަނޑުގެ ހަމަ ވިސްނުމަކީ އެއްވެސް އިރަކު އަޅުގަނޑުމެން އިންސާނުންގެ ޕައިލެޓްކަން ނެތިވެ، އޮޓޯ ޕައިލެޓްގަ ގޮސްގެން ނުވާނެ. މިހާރު އަޅުގަނޑުމެން އިންސާނަކު ހުންނަން ޖެހޭނެ ނުވަތަ އިންސާނުންތަކެއް ތިބެން ޖެހޭނެ އޭއައި އަދި މިސާލަކަށް އަޅުގަނޑުމެން އެ ބޭނުން ކުރި ކަމުގަ ވިޔަސް އެ ކަންކަމުގެ ކޮންޓްރޯލުގަ އިނގޭތޯ މުގުލުގަ ހުންނަން ޖެހޭނީ އިންސާނެކޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މީގަ މި އެންމެ ރަނގަޅު ފޯމިއުލާއެއް ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެން އަދި ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުން ކޮށްގެން އާޓިފިޝަލް އިންޓެލިޖެންސް ވެސް ކޯ ހޯސްޓުންތަކެއް ލައިގެން އިނގޭތޯ. އަޅުގަނޑުމެން މިކަހަލަ ރޭޑިއޯ ޗެނަލްތައް ކުރިޔަށް ގެންދިޔުން. އޭރުން ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ކުދި އަދި ޗެނަލްތައް ވުޖޫދަށް އައުމަށް ވެސް ފަސޭހަވެގެން އެބަދޭ. އަދި ހަމަ އެހެންމެ އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު ޕްރޮޑަކްޝަން ތައްޔާރުކޮށްލެވޭ. އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްތައް މީގެ ތެރެ ބޭނުންކުރެވޭ. ހަމަ އަސްލު ހަގީގަތުގަ ގާނޫނީ ގޮތުން ވެސް އޭގެ ކޮންމެސް ވަރެއްގެ ހުދޫދުތަކެއް ހުރެފަ، އަޅުގަނޑުމެންނަށް އެކަމަކީ މަނާ ކަމެއް ކަމަށް ނުވާ. މާނައަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކުރެވެންވީ އެކަމަކު އޭގެ ތެރޭގަ ވަކި ހުދޫދުތަކެއް ހުރެ އިންސާނުން އޭގެ ތެރޭގަ ހިމެނޭ ގޮތަށް. އެހެންމަ އެހާ ހިސާބުން އޭއައި ހުއްޓިގެން ދާއިރުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބޭނެ ކުރިޔަށް ގެންދާނެ އިންސާނުންތަކެއް. ދެން މީގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީގެ ކުރިން ދެކެވުނު ވާހަކައާ ވެސް ގުޅުވާފަ، އަސްލު އަޅުގަނޑުމެންނަށް މި ރޭޑިއޯ މި މާނަ ކުރެވޭލެއް ތަންކޮޅެއް ހަނި ކަންނޭނގެ ދެއްތޯ؟ ހަމައެކަނި ބްރޯޑްކާސްޓިން ނުވަތަ އެފްއެމް އޭއެމް މެދުވެރިކޮށް ބްރޯޑްކާސްޓް ކުރުމެއް ނޫން ރޭޑިއޯއަކީ. މި ޒަމާނުގެ އޮންލައިން ރޭޑިއޯއަކީ ވަރަށް ބޮޑު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެފްއެމް އާ އޭއެމްގެ އިތުރަށް މާ ބޮޑަށް އަސްލު އޮންލައިން ބްރޯޑްކާސްޓް ކުރުމުގެ ރޭޑިއޯތައް އެބަދޭ. އެހެންމަ އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް ކިޔަވާ ކުދިންގެ ތެރޭގަ ވެސް އެ ޝައުގުވެރިކަން އުފައްދަންވީ ރޭޑިއޯ ކްލަބްތަކާ، ރޭޑިއޯ އޭގެ ޒާތުގަ އުފައްދަން ގިނަ ކުރަންވީ. ދިވެހި ބަހުން، ދިވެހި ބަސް ވެސް މީގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެން ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ އަސްލު އަޅުގަނޑުމެން އެންކަރޭޖް ކުރެވިދާނެ. އަދި އަޅުގަނޑުމެންނަށް މިސާލަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ކަހަލަ ޓޫލްތައް ބޭނުން ކުރެވިދާނެ މިކަންކަން ބޮޑަށް އެންކަރޭޖް ކުރުމަށްޓަކާ. އެހެންވީމަ އަސްލު މިއަދު އަޅުގަނޑުމެން ވިސްނަންވީ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން ދުނިޔޭގެ ރޭޑިއޯ ދުވަހެއް ފާހަގަ ކުރާއިރުގަ، އަޅުގަނޑުމެން ހިނގާށޭ ދެބައިމެން އެކީގަ މިކަން ކުރަން. އާޓިފިޝަލް އިންޓެލިޖެންސް ވެސް މީގެ ތެރެއަށް ލައިގެން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާ ކަންކަމުގަ ބޭނުންކުރުމުގެ އިތުރަށް ހަމަ ބޭނުންވެއްޖެ އަޅުގަނޑުމެންނަށް ކޯ-ހޯސްޓުތަކެއް ގޮތުގަވެސް ބޭނުން ކުރަން. ދިވެހި ބަހުން ވެސް އަޅުގަނޑުމެންނަށް މި ޓެކްނޮލޮޖީ އިތުރަށް ތަރައްގީ ކުރަން. ދިވެހި ބަސް ވެސް މީގެ ތެރެއަށް ލާން. އަދި މިކަމުގެ ތެރެއަށް ޒުވާނުން ގެނެސް ޒުވާނުންނަށް ޝައުގުވެރިވާ ގޮތަށް ރޭޑިއޯ ފަރުމާ ކުރުން ވެސް މީ މަރުވެގެން ގެއްލިގެން ދާނެ އިންޑަސްޓްރީއަކަށް ނަހަދާ، ރޭޑިއޯއަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ގިނަ ބަޔަކު ޝައުގުވެރިވާ އެއްޗަކަށް ހެދޭތޯ މަސައްކަތް ކުރަން. ދުނިޔޭގެ ރޭޑިއޯ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މަޝްވަރާކޮށް މި ޚިޔާލު ބަދަލުކޮށްލީ އާޓިފިޝަލް އިންޓެލިޖެންސާއެކު ރޭޑިއޯގެ ކުރިމަގާ ގުޅޭގޮތުން. މިކަމާ ގުޅޭގޮތުން މި ދެކެވުނު ވާހަކަތަކަކީ ރޭޑިއޯއަށް ލޯބިކުރައްވާ އެންމެހާ ފަރާތްތަކަށާ އަދި ރޭޑިއޯގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ބޭނުންތެރި މައުލޫމާތުތަކަކަށް ވީ ކަމަށް އުއްމީދު ކުރަން. ބައިނަލްއަޤްވާމީ ރޭޑިއޯ ދުވަހުގެ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އަޑުގެ އެންމެހާ އެހުންތެރިންނަށާ ރޭޑިއޯގެ އެންމެހާ އެކުވެރިންނަށް އަރިސްކުރަމުން، ރޭޑިއޯ ދުވަހަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ގެނެސްދިން މި ޚާއްޞަ ޚިޔާލު ބަދަލުކޮށްލުން ނިންމާލުމަށް ފަހު ވަކިވެލާނަން. މި ގެނެސްދިނީ ބައިނަލްއަޤްވާމީ ރޭޑިއޯ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް. ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ ސާމިޔާ އަޙްމަދު ވަޙީދު. އާޓިފިޝަލް އިންޓެލިޖެންސާއެކު ރޭޑިއޯގެ ކުރިމަގު. ޢިލްމީ ނޫރުން ހިތްތައް އާރޯކުރުވާ، ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް މަގު ދައްކާދޭ. ދުޅަހެޔޮ، ފުދުންތެރި، އުފާވެރި ދިރިއުޅުމަކަށް ރާސްތާ ފަހިކޮށްދޭ. އުއްމީދު އާކޮށްދީ، އެކަނިވެރިކަން ފިލުވާދޭ. ދިވެހިރާއްޖޭގެ އަޑު. 1449 ކިލޯހާޓްސް މީޑިއަމް ވޭވް. 89 މެގަހާޓްސް އެފްއެމް ބޭންޑް. 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ދިވެހިރާއްޖޭގެ އަޑުން މި